రైట్ గుడ్ ఈవినింగ్ ఎగ్జామ్ రాశారు డన్ రైట్ సో కమింగ్ టు ది అన్లాకింగ్ సిస్టమ్ రైట్ న్యూట్రిషన్ స్ట్రోక్ 2 మార్నింగ్ 1 స్ట్రోక్ అయ్యింది దట్ ఈస్ ఏ 40 స్ట్రోక్ దెన్ నెక్స్ట్ 40 స్ట్రోక్ మీన్స్ ఈవినింగ్ 40 స్ట్రోక్ లెట్ మీ స్టార్ట్ టు అన్లాక్ గుర్తుపెట్టుకోండి వెన్ ఎవర్ యు ఆర్ ట్రైయింగ్ టు అటెంప్టింగ్ ద క్వశ్చన్ each question is very valuable very tricky right tricky and valuable questions easy questions are tricky ga untai you just remember that the question which are the easy the question which we call as a tricky questions so we just go with that tricky questions to unlocking of this first question is started on a display display pai na first question kuda ready undi we just go to unlock the nutrition morning oka session lo oka version ni unlock chesamu evening oka section lo inkoka version ni unlock chestanu we just go to unlock the next level of the nutrition the first question to unlocking the system the question is on the display the question is excess of fat intake may cause the question is the excess the type of question is except lo undi jagartha except lo unda questions ki kosam konjam jagartha padali right agade em adugutunnadu ante question except adugutunnadu kabatti you just make the no word you just make the remember that the except question ochinappudu striker method ni use cheyali marchipoku the technique called as a striker technique except adigadu kabatti ఫ్యాట్ ఇంటేకింగ్ వల్ల వచ్చే కాజెస్ ఏందో ఐడెంటిఫై చెయ్యి రైట్ దెన్ యూ జస్ట్ గో టు ది క్వశ్చన్ ఆన్సర్ ఎక్సెస్ ఫ్యాట్ ఇంటేక్ చేయడం వల్ల ద ఫ్యాట్ విచ్ ఈస్ కాల్డ్ యాస్ ఏ రైట్ దెర్ ఈస్ ఏ ఎమల్సిఫైడ్ ఫుడ్ విచ్ ఈస్ నాట్ ఈజీలీ మెటబలైజింగ్ ఇన్ ద సిస్టమ్ హ్యూమన్ బాడీలో ఈజీగా మెటబలైజ్ కాని ఫుడ్ ఏంటన్నా అంటే ఫ్యాట్ ఫ్యాట్ ఈజ్ ఏ స్టోర్డ్ కార్బోహైడ్రేట్ ఫ్యాట్ అనేది స్టోర్డ్ కార్బోహైడ్రేట్ సో ఫ్యాట్ కనుక డిపాజిట్ అయితే వాట్ రిస్క్ ఇట్ ఇస్ జస్ట్ బి ఐడెంటిఫైడ్ ఇఫ్ ద ఫ్యాట్ ఇస్ డిపాజిటెడ్ ఇన్ ద బాడీ ద క్రానిక్ మోస్ట్ కామన్ డిసీజ్ కాల్డ్ యాజ్ ఏ ఒబేసిటీ విచ్ వి కాల్డ్ యాజ్ ఏ ఓవర్ న్యూట్రిషనల్ డిసీజ్ over nutritional disease which we call as a obesity is a excess accumulation of fat in the body ante idoka cause next cause vetukutunna if the fat is excessively deposited in the blood vessel the risk which we call as a atherosclerosis leads to coronary artery disease. This is a responsibility of fat deposited in the blood vessel. Blood vessel lo deposit aithe fat deposited in the blood vessel, the risk called as a coronary artery disease. Fat excessively deposit in the body called as a obesity. Fat deposited in the body called as a obesity. Fat deposited in the blood vessel called as a coronary artery disease. This also fat deposited risk. And fat excessively accumulated in the colon and the breast may chance to increase the risk of cancer. Stetoria, which we call as a stetoria in the colon. ఫ్యాట్ లో కనుక ఫ్యాట్ ఈస్ ఇన్ ద కోలాన్ స్టెటోరియా కండిషన్ ఇఫ్ ద పర్సన్ ఈస్ ఏ మోర్ ఎఫెక్టివ్ టు ది స్టెటోరిక్ కండిషన్ రిస్క్ ఆఫ్ కోలాన్ క్యాన్సర్ ఎక్సెస్ ఆఫ్ ది ఫ్యాట్ విచ్ ఆర్ లోబులస్ అట్ ద బ్రెస్ట్ ఇంక్రీజింగ్ ద చేంజింగ్ ఆఫ్ ది బ్రెస్ట్ సైజ్ విచ్ మే కాస్ ద క్యాన్సర్ సో దీస్ ఆర్ ద కాజెస్ ఆఫ్ క్యాన్సర్ స్ట్రైక్ the question is a except now you got the answer peptic ulcer it cannot by the fat
పెప్టి కల్చర్ ఈజ్ ఏ కాజ్ ఆఫ్ హెచ్సిఎల్ హెచ్సిఎల్ సెక్రేషన్ ఆఫ్ ది స్టమక్ అండ్ స్ట్రెస్ ఫ్యాక్టర్ HCl secretion of the stomach and stress factor. The peptic ulcer is a cause of habituation disturbance of food. Means if the food it disturbance of pattern, food disturbance of pattern may produce stimulating the HCl. For example, 2 o'clock rose tinali nuvu. 2 o'clock kanaka nuvu food tinakapothe stimulating of the HCl in the stomach. Which damaging the mucosa of the stomach, the mucosal damaging called as a peptic ulcer. This is only the pattern of diet disturbance. Peptic ulcer is a pattern of diet disturbance, not a fat. Not a fat. Now you got the answer with this explanation. Remember that peptic ulcer is a stress factor, empty stomach factor. HCl is stimulated and damaging the mucosa membrane, which we call as a peptic ulcer. This is not by the fat. Question is the exit. You got the answer. I will go to the next question. Next question I will go. Hope you understand. Next question I will go. The question on the board. The question is on the board. I will go with the question. The protein considered as best among food protein. The protein is a best protein. Protein in the nutrition language, bodybuilder. Bodybuilder, bodybuilder molecule called as a protein. Protein is a bodybuilder molecule. Which protein is a best protein? See, protein is a strongest molecule, it can be bodybuilding. So the question is A, consider the best among the protein. Let me see the option. Consider the best. Check with the option. A the best and this one. Choose the Pasari. Right. Four options ichar. One check just kunna. Right. Egg protein. Egg protein is a complete protein. All the proteins are complete protein only. Animal proteins are complete protein. Plant proteins are incomplete protein. I hope the options are milk, meat, fish. Okay. Four options are complete proteins only. No matter of this. Board meet ichina nalugu options lu kuda complete protein adi nenu discuss cheyanu. Next end ante ee nalugu itlalla edi best ante if we have to go to the easily digested protein is the best protein. The best protein is protein not to stay for the long time. ఎక్కువసేపు బాడీలో స్టమక్ లో ఉండకుంటే అది బెస్ట్ ప్రోటీన్. ఎక్కువసేపు ఉందనుకో డైజెస్టివ్ సిస్టమ్ విల్ డామేజ్, డైజెస్టివ్ సిస్టమ్ విల్ డామేజ్, రైట్? దట్ మే బి ఎక్కువసేపు ఉంటే డామేజ్ అవుతుంది. అది బెస్ట్ ప్రోటీనా? కంప్లీట్ ప్రోటీన్ అయినా బెస్ట్ ప్రోటీనా? విచ్ ఇస్ ద బెస్ట్ ప్రోటీన్? ఇట్లా నోట్లో వేసినవా, ఇట్లా అరిగిందా, ఇట్లా పోయిందా? అట్లా కరిగిపోవాలంటే ప్రోటీన్ నోట్లో పోతే కరిగిపోవాలి, అర్థమైందా? రైట్. ఉడకబెట్టిన గుడ్డు నోట్లో పోతే కరిగిపోతుందా, కరిగిపోదా? నమలాలా? అవసరం లేదు, ఇట్లా మింగిన గుడుక్కున లోపలికి పోతుంది. దట్ మీన్స్ దట్ ఎగ్ ఇస్ కాల్డ్ యాజ్ ఈజీలీ డైజెస్టెడ్ ప్రోటీన్. ఇది కూడా క్వశ్చన్ అడుగుతాడు, విచ్ ప్రోటీన్ కాల్డ్ యాజ్ ఈజీ డైజెస్టెడ్ ప్రోటీన్? ఈజీలీ డైజెస్టెడ్ ప్రోటీన్ ఎగ్ ప్రోటీన్. ఈజీలీ డైజెస్ట్ ప్రోటీన్ అంటారు దీన్ని. దీనికి ముందుగా మనం తెలిసే పేరు రిఫరెన్స్, రిఫరల్ ప్రోటీన్. రిఫరల్ ప్రోటీన్, రిఫరల్ ప్రోటీన్ అంటాము. దీన్ని మనము బెస్ట్ ప్రోటీన్ అంటాము. ఇగో ఇన్ని పేర్లు పెట్టారు ముందుగా దీనికి. ఎగ్ కి ఎన్ని పేర్లు? ఈజీ డైజెస్టెడ్ ప్రోటీన్, రిఫరల్ ప్రోటీన్, బెస్ట్ ప్రోటీన్. విచ్ ఇస్ ద బెస్ట్ ప్రోటీన్? ఎగ్. విచ్ ఇస్ ద రిఫరల్ ప్రోటీన్? ఎగ్. విచ్ ఇస్ ద ఈజీ డైజెస్టెడ్ ప్రోటీన్? ఎగ్. చూసారా, ఒక్క ఆప్షన్ లో మూడు రకాలుగా అడిగే ప్రమాదం ఉంది. క్వశ్చన్ పక్కా అడుగుతాడు ఏమో తెలుసా, రిఫరల్ ప్రోటీన్ ఇస్ కాల్డ్ యాస్. అది ఎగ్జామ్ ఎప్పుడు వచ్చే బిట్టే. దాన్ని నేను కొంచెం చేంజ్ చేసి మార్చిచ్చిన. రిఫరల్ ప్రోటీన్ అని ఇవ్వకుండా బెస్ట్ ప్రోటీన్ అని ఇచ్చిన, అంతే.
కానీ ఎగ్జామ్ లో ఎక్కువగా అడిగేది రిఫరల్ ప్రోటీన్, రైట్? కాంప్రహెన్సివ్ లో అడిగేది మాత్రం ఈజీలీ డైజెస్టెడ్ ప్రోటీన్. డాక్టర్ ఈజ్ అడ్వైజింగ్ టు ది పేషెంట్, డాక్టర్ ఈజ్ అడ్వైజింగ్ టు ది పేషెంట్ ఈజ్ హ్యావింగ్ ద, లేదంటే రాధార్ సుధార్ హ్యావింగ్ ఏంటంటే నెఫ్రోటిక్ సిండ్రోమ్, రాధార్ సుధార్ ఇస్ హ్యావింగ్ ద నెఫ్రోటిక్ సిండ్రోమ్ కండిషన్, అడ్మిటెడ్ ఇన్ టు ది నెఫ్రాలజీ డిపార్ట్మెంట్ అండ్ ద నర్స్ ఈస్ అడ్వైజింగ్ టు ది డైట్ టు ది రాధా, రైట్? అండ్ ద డాక్టర్ ఈస్ అడ్వైజ్డ్ దట్ ఈజీలీ డైజెస్టెడ్ ప్రోటీన్, రైట్? విచ్ ఇస్ దట్, రైట్? అట్లా అడుగుతాడు. అంటే కేస్ సినారియో ఎట్లుంటది అంటే రెండు మూడు లైన్ల కేస్ సినారియో ఉంటది. మనకి కేస్ సినారియో ఎట్లుంది, మనకేంది, మనకు అర్థం చేసుకోవాల్సింది ఏంటంటే కేస్ మొత్తంలో ఏం చేయాలి. ఇప్పుడు ఈయనకి ఇంతసేపు అడిగింది కదా ఏం చేయాలి, అది ఒకటి పట్టు, దెన్ వి గో విత్ దట్ ప్రోటీన్, దట్ ఈస్ ఎగ్. సో మీట్ ప్రోటీన్ ఇస్ ఎ లాంగ్ టైమ్ టు డైజెస్ట్, ఇట్ టేక్ ద లాంగ్ టైమ్ టు డైజెస్ట్. ఫిష్ ప్రోటీన్ ఇట్ కెన్ బి గుడ్ ప్రోటీన్ ఓన్లీ, ఇట్ కెన్ బి గుడ్ ప్రోటీన్ ఓన్లీ ఆఫ్టర్ ఎగ్, సెకండ్ ఈజీలీ డైజెస్ట్, దట్ ఈస్ కాల్డ్ యాస్ ఎ ఫిష్. Is it clear? Then after that too, easily digested potassium milk. Right? Then after that too, then is your meat too. Right? Milk is not easily digested. You know that? Milk is not easily, but breast milk is easily digested. Milk is not easily digested. Breast milk is easily digested because of breast milk is having lactoferrous protein. Breast milk is having lactoferrous protein substances which are easily digested. Not visible, please change the pen. Okay, I will change the pen. That is good, good advice. Question is right. Ardhavinda, nenu cheppindi ippudu protein bagavutha mattam. Protein is a bodybuilder. Protein is a bodybuilder. Easily referral protein. Idi. రైట్. ఇంకా ప్రోటీన్ డెప్త్ అంటే మార్నింగ్ అయిపోయింది కదా. హూ ఇస్ ద ఫౌండర్ ఆఫ్ ప్రోటీన్? ముల్దార్. ముల్దార్ తెలుసు కదా. ముల్దార్ ఇస్ ఏ ఫాదర్ ఆఫ్ ప్రోటీన్, ఫాదర్ ఆఫ్ ప్రోటీన్. ప్రోటీన్ లో డిఫరెంట్ టైప్ ఆఫ్ ప్రోటీన్. ప్రోటీన్ కెమికల్ నేమ్ కాల్డ్ యాస్ అమైనో యాసిడ్స్, రైట్? సో దెన్ ఎండ్ ప్రోడక్ట్ ఆఫ్ ప్రోటీన్ కాల్డ్ యాస్, ఎండ్ ప్రోడక్ట్ ఆఫ్ ప్రోటీన్ కాల్డ్ యాస్, ఎండ్ ప్రోడక్ట్ ఆఫ్ ప్రోటీన్ కాల్డ్ యాస్ ఏ యూరియా, రైట్? కెమికల్ ప్రాపర్టీ ఆఫ్ ప్రోటీన్ కాల్డ్ యాస్ ఏ అమైనో యాసిడ్. Which protein are circulated in the blood? Amino acids. These are the main important bits. Protein anangane protein mattam girra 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 netulu tirugali. Next, neti tiriga inko question. The following, which inidi edible, edible oil held highest quantity of polyunsaturated fatty acids. Sachinappu mattam cheppali ippudu. నాకు కొన్ని వాదలు ఏమని చెప్పండి, మొత్తం చెప్పేదాం. ఇగో ఫ్యాటీ యాసిడ్స్, ఫ్యాటీ యాసిడ్స్, వాట్ ఇస్ దాట్? ఫ్యాటీ యాసిడ్స్, ఫ్యాటీ యాసిడ్స్ ఆర్ టూ టైప్స్. వన్ ఇస్ కాల్డ్ యాస్ ఏ సాచురేటెడ్, సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్. అనదర్ వన్ టాపిక్ ఇస్ అన్సాచురేటెడ్ అండ్ సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్. Saturated fatty acids, unsaturated fatty acids. Saturated fatty acids are solidified, solid at 20 degree temperature. What is that 20 degree temperature? Saturated fatty acids are solid. If the unsaturated fatty acids are oil, oil means liquid. If it is oil, if it is fat, then it is fat. దీన్ని ఆయిల్ అంటాము, దీన్ని ఆయిల్ అంటాము. ఈ ఆయిల్ ఏం చేస్తుంది అంటే లిక్విడ్, లిక్విడ్ అయిపోతుంది. ఎంత అమ్మా అంటే 20 degree టెంపరేచర్. ఎగ్జామ్ లో ఇక్కడ నుంచి బిట్ వస్తుంది. అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ మొత్తం 20 degree, కనుక 20 degree సెల్సియస్ టెంపరేచర్ అయితే ఏ నేచర్ లోకి వెళ్ళిపోతాయి? లిక్విడ్ నేచర్ లోకి వెళ్ళిపోతాయి. 20 degree టెంపరేచర్ కనుక సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ ఉంటే ఏ నేచర్ లోకి వెళ్ళిపోతాయి? సాలిడ్ నేచర్. ఏ నేచర్? సాలిడ్ నేచర్ లోకి వెళ్ళిపోతాయి. ఇస్ ఇట్ వెరీ క్లియర్? రైట్. ఇక్కడ చూడండి, ఐ జస్ట్ గో విత్ దట్. బెస్ట్, ఇంకా చాలా చెప్పలేను, కొంచెం చెప్పలేస్తా. బెస్ట్ ఆప్షన్ ఏంటమ్మా అంటే యానిమల్ సోర్సెస్. యానిమల్ సోర్సెస్ మొత్తం
యానిమల్ సోర్సెస్ మొత్తం సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్, ప్లాంట్ సోర్సెస్ మొత్తం అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్. ఇది ఒక బిట్టు. ప్లాంట్ సోర్సెస్ మొత్తం ఏంటి? అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్. యానిమల్ సోర్సెస్ ఏంటి? సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్. ఇస్ ఇట్ క్లియరా? కానీ ఒకటి చెప్తా చూడు, ఇక్కడ ప్లాంట్స్ లో ఒకటి మాత్రం అది సాచురేటెడ్ కిందికే వస్తుంది. రిచెస్ట్ గా ఉండే ఒక సబ్స్టెన్స్ ఏందమ్మా అంటే కోకోనట్ ఆయిల్ తెలుసా? విచ్ ఆయిల్? కోకోనట్ ఆయిల్ ని మనం సాచురేటెడ్ ఫ్యాటీ యాసిడ్ కిందికి ఇస్తాం. విచ్ ఆయిల్? కోకోనట్ ఆయిల్. సార్ ఇంతసేపు మీరు ప్లాంట్ సోర్సెస్ అన్నారు కదా సార్, ఇదేం లొల్లి సార్ అంటే, ప్లాంట్ సోర్స్ కాకుండా, యానిమల్ సోర్స్ కాకుండా ఒకటి సాచురేటెడ్ ఫ్యాటీ యాసిడ్ కిందికి వస్తుంది, అదేంటమ్మా అంటే కోకోనట్ ఆయిల్. కేరళ వాళ్ళు బాగా తింటారు. ఎవరెక్కువ బాగా తింటారు? కేరళ వాళ్ళు కోకోనట్ ఆయిల్ బాగా తింటారు. అంటే వాళ్ళు సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ అంటే తెలుసా? ఇది ఎందుకు ఎంచుకున్నారు వాళ్ళు? పాపం వాళ్ళు యానిమల్స్ ని ఎక్కువ తినలేరమ్మా, వాళ్ళ దగ్గర యానిమల్స్ లేవు, తక్కువ ఉంటాయి. వాళ్ళంతా సప్పటి తిండి బ్యాచ్. అమ్మా ఎన్నిసార్లు ఇస్తారండి? రైట్, యూ జస్ట్ గో దట్. ఇది అయిపోయింది. ఇప్పుడు నేనేం చెప్పాలంటే, ఈ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ ఏదైతే ఉన్నాయో వీటికి నేను మళ్ళీ 2 టైప్స్ గా గీస్తా. ఈ రెండు అర్థమైనా? ప్రస్తుతానికి అర్థమైనా? ఏం చెప్పట్లే. ఫ్యాటీ యాసిడ్స్ 2 టైప్స్, సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్, అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్. సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ అంటే ఫ్యాట్ అది సాలిడ్ అవుతుంది 20 డిగ్రీ సెల్సియస్ లా. అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్ లో ఫ్యాట్ అనము, ఆయిల్ అంటాము, అది లిక్విడ్ అవుతుంది 20 డిగ్రీల. అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ మొత్తము ప్లాంట్స్ నుంచి వస్తే, సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ మొత్తం యానిమల్స్ నుంచి వస్తాయి. కానీ ఒక కోకోనట్ ఆయిల్ మాత్రం రిచెస్ట్ సాచురేటెడ్ ఫ్యాటీ యాసిడ్ కింద కన్సిడర్ చేయొచ్చు. ఇంతవరకు చదివిన తర్వాత అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ లో మళ్ళీ 2 టైప్స్, వన్ ఇస్ కాల్డ్ యాజ్ ఏ ముఫా, అనదర్ వన్ ఇస్ కాల్డ్ యాజ్ ఏ పుఫా. వన్ ఇస్ కాల్డ్ యాజ్ ఏ ముఫా, మోనో, రైట్, మోనో అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్, ముఫా. పాలీ అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్, పుఫా. యుఫాలు 2 టైప్స్, వన్ ఇస్ కాల్డ్ యాజ్ ఏ ముఫా, అనదర్ వన్ ఇస్ కాల్డ్ యాజ్ ఏ పుఫా. రైట్, వాట్ ఈస్ ద ముఫా? రైట్, సో ముఫా హౌ ఇస్ ద సింగిల్ బాండ్? వన్ బాండ్ ఇస్ కాల్డ్ యాజ్ ఏ ముఫా, మూరీ బాండ్స్ కాల్డ్ యాజ్ ఏ పుఫా. ఇస్ ఇట్ వెరీ క్లియర్? ఇఫ్ యూ హావ్ టు గో విత్ ద ముఫా అండ్ ద పుఫా, ఇఫ్ యూ హావ్ టు గో విత్ ద ముఫా అండ్ పుఫా, ఫస్ట్ ముఫా. ఓన్లీ ఎగ్జాంపుల్ ఓలినిక్ యాసిడ్, ఓలినిక్ ఆయిల్, ఒమేగా నైన్, ఓలినిక్ యాసిడ్, గ్రౌండ్నట్స్. ఎగ్జాంపుల్ ఏ నట్స్? గ్రౌండ్ నట్ ఆయిల్ ఈస్ రిచెస్ట్ సోర్స్. ముఫా గ్రౌండ్ నట్ ఆయిల్ ఎక్కువగా దొరుకుతుంది. మోనో అన్సాచురేటెడ్ పాలీ యాసిడ్స్ లలో, ఫ్యాటీ యాసిడ్స్ లలో, మోనో అన్సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ లలో ఓలినిక్ యాసిడ్ కూడా ఒమేగా నైన్ రిచెస్ట్ సోర్స్ ఆఫ్ గ్రౌండ్ నట్ ఆయిల్. వాట్ ఈస్ ద పుఫా? మిగతా ఏంటంటే పుఫా రిచెస్ట్ సఫ్లవర్ ఆయిల్ కూడా పుఫా.
సఫ్లవర్ ఆయిల్ కూడా సిఏ పుఫా లినోలిక్ లినోలినిక్ అరెక్లినాయిడ్ రైట్ అండ్ ఆల్ దీస్ ఆర్ ద ఆల్ దీస్ ఆర్ ద పుఫా ఓన్లీ ఆల్ దీస్ ఆర్ ద పుఫా ఓన్లీ రైట్ అంటే ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ అంటాం కదా ఏది ఈఎఫ్ఎఫ్ ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ ఆర్ పుఫా ఓన్లీ ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ ఏంటి లినోలిక్ లినోలినిక్ అరెకినాయిడ్స్ లినోలిక్ లినోలినిక్ అరెకినాయిడ్స్ ఈ మూడింటిని ఈఎఫ్ఎఫ్ అంటాం ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ రైట్ ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ ఏంటంటే ఈఎఫ్ఎఫ్ ఏంటేంటి లినోలిక్ లినోలినిక్ అంటే ఒమేగానే అది ఒమేగా త్రీ ఒమేగా సిక్స్ రైట్ అంటే ఆయిల్ ప్యాకెట్ల మీద రాస్తారు కదా ఈ ఆయిల్ ప్యాకెట్ లో జిప్తంగా ఒమేగా త్రీ ఉన్నాయి ఒమేగా సిక్స్ ఉన్నాయి అని రాసి ఉంటాయి దాని మీద అంటే లినోలిక్ లినోలినిక్ ఆ తర్వాత అరెకినాయిడ్ యాసిడ్స్ ఉన్నాయి అరెకినాయిడ్స్ ఉన్నాయి ఎల్ఎల్ఏ ని ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ అంటాం ఎల్ఎల్ఏ ని ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ అంటాం ఇస్ ఇట్ వెరీ క్లియర్ సో అవన్నీ ఉండే ఎక్కువగా ఉండే సన్ఫ్లవర్ల ఆ తర్వాత సన్ఫ్లవర్ల ఎక్కువగా ఉండేవి సన్ఫ్లవర్ల సోఫ్లా తెలుసు కదా సోఫ్లార్ రైట్ సన్ఫ్లవర్స్ ఆ తర్వాత సన్ఫ్లవర్ ఆ తర్వాత మిగతా ఫ్లవర్స్ రైట్ ఆయిల్ తో తయారు చేసే అన్నిట్లలో ఏముంటాయి పుఫాలు ఉంటాయి గ్రౌండ్ లో ఆయిల్ లో ఏమో ముఫా ఉంటది మిగతా సన్ఫ్లవర్ ఆయిల్ సోయా మిగతా ఇది సన్ఫ్లవర్ ఆయిల్ సన్ఫ్లవర్ ఆయిల్ వీటిలో ఏమో పుఫా ఉంటది ఏముంటది పుఫా ఉంటది ఈఎఫ్ఎఫ్ ఉండేది ఎక్కడ పుఫాలోనే ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ మాత్రం ఎక్కడ ఉంటాయి పుఫాలోనే ఉంటాయి ముఫాలో ఎక్కువ ఏమైనా ఉన్నాయా ఓలినిక్ యాసిడ్ అది కూడా గ్రౌండ్ నట్ అయిపోయ ఇంత ఉంటది ఇంత ఉంటది ఏది ఫ్యాటీ యాసిడ్ యొక్క చరిత్ర క్లాసిఫికేషన్ అది దిమాగ్లో తిరిగితే దేంట్లో ఎంతెంత ఉందో కట్టేయచ్చు క్వశ్చన్కి వెళ్ళిపోతా నేను నాకు క్వశ్చనే ముఖ్యం కోకోనట్ ఆయిల్ సన్ఫ్లవర్ ఆయిల్ సోయాబీన్ ఆయిల్ గ్రౌండ్ నట్ ఆయిల్ చూసారా ఇప్పుడు ఈజీగా వచ్చేసిందా లేదా ఇప్పుడు డన్ డన్ రాస్తావు కోకోనట్ ఆయిల్ చెప్పు ఏంటి ఏంటిది కోకోనట్ ఆయిల్ ఏంటమ్మా సాచురేటెడ్ ముఫా లేదు పుఫా లేదు సాచురేటెడ్ సాచురేటెడ్ ఫ్యాటీ యాసిడ్స్ సన్ఫ్లవర్ ఆయిల్ పుఫా సన్ఫ్లవర్ ఆయిల్ ఏంటి పుఫా గ్రౌండ్ నట్ ఆయిల్ ముఫా గ్రౌండ్ నట్ ఆయిల్ ఏంటి ముఫా సోయాబీన్ ఆయిల్ సోయాబీన్ ఆయిల్ సోయాబీన్ ఆయిల్ ఇస్ ఏ కంప్లీట్ కంప్లీట్ ప్రోటీన్ ఓరియంటెడ్ ఓరియంటెడ్ ఆయిల్ కంప్లీట్ ప్రోటీన్ ఓరియంటెడ్ ఆయిల్ సోయాబీన్ ఆయిల్ విచ్ ఆర్ రిచెస్ట్ కాంపోనెంట్ ఆఫ్ ది పుఫా ఓన్లీ దీంట్లో ఉండేది కూడా పుఫానే కాకపోతే ఏముంటది పుఫాతో పాటు పుఫాతో పాటు డబుల్ బెనిఫిట్ అనమాట సోయాబీన్ ఆయిల్ యూజ్ చేస్తే ఎందుకంటే కంప్లీట్ ప్రోటీన్ ఉన్న ఏకైక వెజిటేబుల్ సోర్స్ కంప్లీట్ ప్రోటీన్ కంప్లీట్ ప్రోటీన్ ఓన్లీ వన్ వెజిటేబుల్ కాల్డ్ యాస్ సోయాబీన్ కంప్లీట్ ప్రోటీన్స్ అనేవి యానిమల్స్ లోనే ఉంటాయి కానీ ప్లాంట్స్ లో అనుకున్నప్పుడు ఒక సోయాబీన్ ఇస్ ఏ కంప్లీట్ ప్రోటీన్ సోయాబీన్ ఇస్ ఏ కంప్లీట్ ప్రోటీన్ ఇది కదా కథ రైట్ ఇప్పుడు ఆన్సర్ వచ్చేసింది కదా ఆన్సర్ వచ్చేసిందా న్యూట్రిషన్ ఇట్లా గిరగిరగిర తిరగాలి నెత్తి మొత్తం ఒక రాబోవాలి పొద్దున సగం అయిందా ఇప్పుడు సగం అవ్వాలి రైట్ ఇప్పుడు ఈజీ కదా ఇవాళ మొత్తం వంటలే కదా మనం చేసి వంట వండడం తిండి పెట్టడం అరే ఈ ఇప్పుడు జరిగిన 40 స్ట్రోక్ ఏంటి వంట వండినవా తిండి పెట్టినవా అదే కదా ఈ మధ్య ఈ 40 స్ట్రోక్ మొత్తం చూడు వైటమిన్ బి 12 నాట్ ఫౌండ్ అన్నాడు నాట్ ఫౌండ్ వైటమిన్ బి 12 కోడాసియే సైనకోకోబాలమిన్
కాంబినేషన్ మినరల్ పేరు ఏంటి? నిన్న పొద్దున రాలే క్వశ్చన్, వైటమిన్ బి ట్వెల్వ్ కి కాంబినేషనల్ మినరల్ ఏంటంటే కోబాల్ట్. పొద్దునే ఇచ్చిన కాంబినేషనల్ మినరల్ ఆఫ్ వైటమిన్ బి ట్వెల్వ్ కోబాల్ట్. డైజెస్టెడ్ బి ట్వెల్వ్ ఎక్కడ డైజెస్ట్ అవుతుంది? స్మాల్ ఇంటెస్టైన్ లో కీదర్ ఆయ్. వెరీ గుడ్. టర్మినల్ ఈలియం, టర్మినల్ ఈలియం డైజెస్టింగ్ పాయింట్ కాల్డ్ యాజ్ ఏ వైటమిన్ బి ట్వెల్వ్. వైటమిన్ బి ట్వెల్వ్ డియోడినల్ పాయింట్ కాల్డ్ యాజ్ ఏ ఐరన్. అక్కడ రెండే రెండు వైటమిన్ బి ట్వెల్వ్, టర్మినల్ ఈలియం, డియోడినం, ఐరన్, ఈ రెండే ఎక్కువగా అడిగే న్యూట్రిషనల్ బిట్స్, అబ్జార్ప్షనల్ బిట్స్ లలో. నెక్స్ట్ కనుక అడిగితే వైటమిన్ బి ట్వెల్వ్ డెఫిషియన్సీ కాల్డ్ యాజ్ ఏ పెర్నీసియస్ అనీమియా, ఆల్సో కాల్డ్ యాజ్ ఏ మెగాలోబ్లాస్టిక్ అనీమియా. ఇట్ ద ఫోలేట్ ఆల్సో యాడెడ్, ఫోలేట్ ఆల్సో యాడెడ్ మెగాలోబ్లాస్టిక్ అనీమియా. ఓన్లీ ఇంటెన్సివ్ ఫ్యాక్టర్ ఇస్ ఫస్ట్ పెర్నీసియస్ అనీమియా, దట్ ఈస్ కాల్డ్ యాజ్ ఏ టోటల్ గ్యాస్ట్రెక్టమీ, కంప్లీట్ టోటల్ గ్యాస్ట్రెక్టమీ. విచ్ విటమిన్ డెఫిషియన్సీ? విటమిన్ బి ట్వెల్వ్ డెఫిషియన్సీ. ఏ మధువర్ సుధార్ అడ్మిటెడ్ ఇన్ ద రైట్ వార్డ్ సఫర్డ్ విత్ ఏ క్రానిక్ క్రానిక్ అల్సర్, గ్యాస్ట్రిక్ అల్సర్, క్రానిక్ గ్యాస్ట్రిక్ అల్సర్ అండ్ డాక్టర్ ఇస్ పర్ఫార్మింగ్ ద సర్జరీ కాల్డ్ యాజ్ ఏ టోటల్ గ్యాస్ట్రెక్టమీ. రైట్, టోటల్ గ్యాస్ట్రెక్టమీ. విచ్ టైప్ ఆఫ్ న్యూట్రిషనల్ డెఫిషియన్సీ ఇస్ సస్పెక్టెడ్ బై ద నర్సింగ్ రిపోర్ట్? విటమిన్ బి ట్వెల్వ్, బికాస్ ఆఫ్ ద స్టమక్ ఈస్ రిలీజింగ్ ద ఇంటెన్సివ్ ఫ్యాక్టర్. ఇఫ్ యు ఆర్ రిమూవింగ్ ద స్టమక్ ఇంటెన్సివ్ ఫ్యాక్టర్ నాట్ విల్ కమ్ విటమిన్ బి ట్వెల్వ్ నాట్ టు రైట్ అబ్జర్వ్డ్ ఇన్ ద ఇంటెస్టైన్, అబ్జర్వ్డ్ ఇన్ ద ఇంటెస్టైన్. అక్కడ ఏమైనా భయపడాలనుకుందా? కే సినారియో అని ఏం లేదు. కే సినారియో అంటే మూడు మూడు లైన్లు చదవాలి అంతే, రైట్? కానీ ఆన్సర్ అని ఈజీ. ఇప్పుడు నేను ఏం చెప్తున్నా అంటే విటమిన్ బి ట్వెల్వ్ నాట్ ఫౌండ్ అన్నాడు. చూడు, ఎగ్, మిల్క్ అండ్ మీట్, ఆ తర్వాత సోయాబీన్, రైట్? సో విటమిన్ బి ట్వెల్వ్, విటమిన్ బి ట్వెల్వ్ అండ్ విటమిన్ డి, ఈ రెండింటికి ఒక స్పెషాలిటీ ఉంది. ఏం చెప్పు? నాట్ ఫౌండ్, నాట్ ఫౌండ్ ఇన్ వెజిటేబుల్, అది గుర్తుపెట్టుకో. విటమిన్ బి ట్వెల్వ్ అండ్ విటమిన్ డి నాట్ ఫౌండ్, నాట్ ఫౌండ్ ఇన్ వెజిటేబుల్, వెజిటేబుల్. చూసినా ఆన్సర్ ఎంత వచ్చిందో? ఇప్పుడు ఆన్సర్ చెప్పిగా, ఇంత బాగా చెప్పినప్పుడు కూడా ఆన్సర్ చెప్పవాయిగా. తిరగాలే, దానికి దూరం పోయి ఆలోచించాలే. విటమిన్ డి, విటమిన్ బి ట్వెల్వ్ నాట్ ఫౌండ్ ఇన్ ద వెజిటేబుల్, ఆన్సర్ ఇది వచ్చేసిందిగా. ఏం చెప్పనవసరం లేదు, క్లియరా? రైట్, న్యూట్రిషన్ తిరిగింది. నెక్స్ట్ తిరిగేది మిల్క్ ఈజ్ వెరీ పూర్ సోర్స్ ఆఫ్, ఇందాక నేను చెప్పినా కదా, అవునా? మిల్క్ ఈజ్ వెరీ పూర్ ఎట్ రైట్, సో ఐరన్ అండ్ మెగ్నీషియం, ఐరన్ అండ్ మెగ్నీషియం. మిల్క్ ఈస్ వెరీ పూర్ ఎట్ ఐరన్ ప్లస్ మెగ్నీషియం, ఐరన్ అండ్ మెగ్నీషియం ఎలిమెంట్ ఈస్ నాట్ ఫౌండ్ ఇన్ ద మిల్క్, ఐరన్ అండ్ మెగ్నీషియం ఎలిమెంట్స్ ఆర్ నాట్ ఫౌండ్ ఇన్ ద మిల్క్. క్వశ్చన్ ఏం అడుగుతారంటే విచ్ మినరల్, విచ్ మినరల్ ఎలిమెంట్ ఈస్ నాట్ ఫౌండ్ ఇన్ ద మిల్క్? అప్పుడు ఇది మినరలే కదా, విచ్ మినరల్ సబ్స్టెన్స్ ఈస్ నాట్ ఫౌండ్ ఇన్ ద మిల్క్? ఐరన్ అండ్ మెగ్నీషియం. ఇఫ్ యు హావ్ గో విత్ దట్, ఇఫ్ యు హావ్ గో విత్ దట్ రైట్, జింక్ ఉంటది, కాల్షియం పుష్కలంగా ఉంటది, ఫాస్ఫరస్ పుష్కలంగా ఉంటది,
క్యాల్షియం అండ్ ఫాస్ఫరస్ అనేవి పుష్కలంగా ఉంటాయి మిల్క్ లా. రిచెస్ట్ సోర్స్ ఆఫ్ మిల్క్ కాలేజీ క్యాల్షియం అండ్ ఫాస్ఫరస్ ఓన్లీ. వన్ మోర్ ఎలిమెంట్ కూడా జింక్ ఆల్సో ప్రెసెంట్. ఫాలోయింగ్ మినరల్ ఎలిమెంట్ ఈజ్ ఎసెన్షియల్ ఫర్ ద సింథసిస్ ఆఫ్ ఇన్సులిన్ అండ్ డెఫిషియన్సీ కాజింగ్ ద గ్రోత్ ఫెయిల్యూర్ సెక్సువల్ ఇన్ఫెర్టిలిటీ ఇన్ఫర్టిలిజం ఇన్ ద అడోలసెన్స్ అండ్ ద డిలే ఇన్ ద వూండ్ హీలింగ్. అది కథ. ఇట్లా కాంప్రహెన్సివ్ లో రావాలి క్వశ్చన్ వస్తే, చదవడానికి ఎక్కువ టైం పడుతుంది, మంచిగా ఉంటుంది. అవునా? అక్కడ ఏం లేదు. మినరల్ అన్నారు అంటే అన్నాడులే కానీ గ్రోత్ ఫెయిల్యూర్ సెక్సువల్ ఇన్ఫర్టిలిటీ అన్నాడు. గ్రోత్ ఫెయిల్యూర్ అండ్ సెక్సువల్ ఇన్ఫర్టిలిటీ అన్నారు. అది నీకు ఇప్పుడు చూడు, డిలేడ్ వూండ్ హీలింగ్. విచ్ మినరల్ ఇస్ డిలేడ్ వూండ్ హీలింగ్? విచ్ మినరల్ ఇస్ యాక్ట్? విచ్ మినరల్ ఇస్ యాక్ట్? నువ్వు ఎప్పుడైనా చూసావా? ఏం చూసావు అంటే కాపర్ టీ డివైజెస్ ని ఎప్పుడైనా చూసావా కాంట్రాసెప్టివ్ గా యూజ్ చేయడం? చూసావా? ఎందుకు చూడలేదు? కాపర్ టీ డివైజ్ ఇస్ ఏ కాంట్రాసెప్టివ్ ఎలిమెంట్. కాపర్ టీ డివైజెస్ ఏ ఎలిమెంట్? కాంట్రాసెప్టివ్ ఎలిమెంట్. ఇస్ ఇట్ వెరీ క్లియర్? అండ్ జింక్ ఇస్ ఏ సప్లిమెంటేషన్ ఆఫ్ ఫర్టిలిటీ. జింక్ అనేది ఫర్టిలిటీ సప్లిమెంటింగ్ ఎలిమెంట్. ఫర్టిలిటీ సప్లిమెంట్. ఫర్టిలిటీ సప్లిమెంట్ రండమ్మా. జింక్ అండ్ విటమిన్ ఈ, కోబాల్ట్ కూడా, క్రోమియం కూడా, దేర్ ఆర్ ద ఎలిమెంట్స్. దేర్ ఆర్ ద ఎలిమెంట్స్ విచ్ హాస్ ది డీలింగ్ ఆఫ్ దిస్. విచ్ హాస్ ది డీలింగ్ ఆఫ్ దిస్? మోస్ట్లీ ఫెసిలిటేటర్. ఫెసిలిటేటర్ విచ్ ఆఫ్ దిస్ అంటే ఫెయిల్యూర్ ఇస్ కూడా జి. ఫెయిల్యూర్ ఇస్ పొటాషియం. ఫెయిల్యూర్ ఐటమ్ పొటాషియం జింక్. ఫెయిల్యూర్ ఇస్ ఐటమ్ పొటాషియం జింక్. ఎందుకు ఇప్పుడే చెప్తున్నా ఏంటి ఫెసిలిటీ ఫర్ ద ఫర్టిలిటీ. ఇక్కడ ఏమన్నాడు? కాజింగ్ ద గ్రోత్ ఫెయిల్యూర్ ఆఫ్ సెక్సువల్ ఇన్ఫర్టిలిజం. గ్రోత్ ఫెయిల్యూర్ ఆఫ్ సెక్సువల్ ఇన్ఫర్టిలిజం విచ్ యాక్టింగ్ ఇండైరెక్ట్లీ కాల్డ్ యాజ్ ఏ జింక్. ఇండైరెక్ట్లీ కాల్డ్ యాజ్ ఏ జింక్. దెన్ గో ఇన్ ద నెక్స్ట్. హౌ మచ్ ఎక్స్ట్రా క్యాలరీ కిలో క్యాలరీస్ ఎనర్జీ ఇస్ రిక్వైర్డ్ ఇన్ ద ప్రెగ్నెన్సీ మదర్? టెల్ మీ ఫస్ట్, టెల్ మీ అడల్ట్ హౌ మెనీ క్యాలరీస్ రిక్వైర్డ్ పర్ డే? అడల్ట్ హౌ మెనీ క్యాలరీస్ రిక్వైర్డ్ ఆర్డీఏ రికమెండెడ్ డైలీ అలవెన్స్? హౌ మెనీ కిలో క్యాలరీస్? దెర్ ఈస్ ఏ రిక్వైర్డ్ ఆఫ్ కిలో క్యాలరీస్ పర్ డే 300 కిలో క్యాలరీస్ ఎట్లీస్ట్ పర్ డే. హౌ మెనీ కిలో క్యాలరీస్? 300 కిలో క్యాలరీస్. అర్థమైందా? ఎవరికి? నార్మల్ అడల్ట్ కి. బట్ ఇఫ్ ద ప్రెగ్నెన్సీ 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 ప్రెగ్నెన్సీలో మాత్రమే ప్లస్ అనగా 300 ప్లస్ 350 కిలో క్యాలరీస్. 350 కిలో క్యాలరీస్ లాక్టేటింగ్ రిక్వైర్డ్ ప్లస్ 550 కిలో క్యాలరీస్. ఎగ్జామ్ లో ఈ మూడిట్లలో ఒక బిట్టు పక్క. అట్లా కాదన్నాడు అనుకో, హౌ మచ్ రికమెండెడ్ ఇన్ ద పర్సంటేజ్ అంటాడు. పర్సంటేజ్ అంటే తినే ఫుడ్ లా ఇన్ ద ఫుడ్ డైట్ తెలుసా? డైట్ లా కార్బోహైడ్రేట్స్ ఎంత పర్సంటేజ్ ఉంటది తమ్ముడు అంటే, దెర్ ఈస్ ఏ పర్సంటేజ్ కాల్డ్ యాజ్ ఏ 60-70% ఆఫ్ కార్బోహైడ్రేట్ ఆర్ ప్రెసెంట్ ఇన్ ద బ్యాలెన్స్ డైట్. బ్యాలెన్స్ డైట్ లో ఉంటది. అర్థమైందా? 15-20 grams ఆఫ్ ప్రోటీన్ ఉంటది.
5 to 10% ఆఫ్ ఫ్యాట్ ఉంటది. ఫ్యాట్ బ్యాలెన్స్డ్ డైట్ లో నేను చెప్పేది రైట్. బ్యాలెన్స్డ్ డైట్ లో ఎంత ఉంటది, వాట్ ఇస్ ద ఫ్యాట్ కంపోజిషన్, కంపోజిషన్ ఎంత రైట్. అమ్మా రిక్వైర్మెంట్ అనుకున్నప్పుడేమో 20 to 30, కంపోజిషన్ అనుకున్నప్పుడేమో 15 to 20, మరి ఇది సారీ 5 to 15 కంపోజిషన్ అనుకున్నప్పుడు. అంటే కంపోజిషన్ వేరు, రిక్వైర్మెంట్స్ అక్కడే మనం పప్పులో కాలేస్తాం. ఈ మధ్యన కన్ఫ్యూజ్ చేసేది ఏంటంటే కంపోజిషన్ రిక్వైర్మెంట్ రేషియోస్ కన్ఫ్యూజ్ చేస్తాయి మోస్ట్ కామన్లీ. ఇప్పుడు ఏంటి నేను చెప్పేది, డైట్ లో ఎంత ఉండాలి, 70% కార్బోహైడ్రేట్స్. ఎంత ఆర్డీఏ, ఆర్డీఏ ఎంత, ఆర్డీఏ ఎంత అడల్ట్ కి ఎంత, అదే ప్రోటీన్ అనుకో, అదే ప్రోటీన్ అనుకో, అడిగితే కార్బోహైడ్రేట్ అడుగుతారు లేదంటే ఆర్డీఏ లా ప్రోటీన్ అడుగుతాడు. ప్రోటీన్ ని ఎట్లా క్యాలిక్యులేట్ చేస్తామంటే పర్టికులారిటీ ఏం లేదు ప్రోటీన్ లా, కొన్నింటికి 20 to 30 అంటారు రైట్, 10 to 20 30 అంటారు, ఇట్లా రేంజ్ ఉంటది. కానీ ప్రోటీన్ ఒకటే ఆర్డీఏ ఉంటది. ప్రోటీన్ ఆర్డీఏ రూల్ ఏంటంటే 1 gram per kg పర్ బాడీ వెయిట్, ఇంతే 1 gram per kg పర్ బాడీ వెయిట్, ఇదే ఆర్డీఏ, ఇదే ఆర్డీఏ క్లియర్ గా రైట్. మామూలుగా మనం తీసుకున్నప్పుడు ఇది ఆర్డీఏ రైట్. అంటే ఫర్ ఎగ్జాంపుల్ మేల్ కైతే 55 grams డైలీట్ పడుతుంది, మేల్ కైతే, ఫీమేల్ కైతేనేమో 45 grams డైలీ పడుతుంది, అవసరం పడుతుంది. అంటే ఈ లెక్కన అనుకుంటే 1 gram per kg బాడీ వెయిట్ పర్ కేజీ పర్ బాడీ వెయిట్ లో మేల్ డైలీ ఎంత అంటే 55, ఫీమేల్ డైలీ ఎంత అంటే 45 grams, 45 grams. ఒకవేళ ప్రెగ్నెన్సీ ఫీమేల్ అయితే క్యాలరీస్ ఏమో ప్లస్ 350 kilocalories, ప్రోటీన్ అయితే మాత్రము ప్లస్ 15 grams. ప్లస్ ఎన్ని గ్రామ్స్, 15 grams. ఒకవేళ 550 అనుకుంటే ప్లస్ 25 grams. ఇవన్నీ ఎడిషనల్ గా ఇవ్వాల్సింది, ఎడిషనల్ గా ఇవ్వాల్సింది, ఎడిషనల్ గా ఇవ్వాల్సింది. కార్బోహైడ్రేట్ ప్లస్ 350 ఇచ్చినవంటే ప్రోటీన్ 15 grams ఇవ్వు. కార్బోహైడ్రేట్ లాక్టేటింగ్ మదర్ కి 550 ప్లస్ ఇచ్చినవంటే 25 grams ఇవ్వు. అంటే జతలు గుర్తు పెట్టుకో, జతలనే అడుగుతాడు క్వశ్చన్, మొత్తం జతల మీదనే ఉంటది. రైట్, క్వశ్చన్ ఎలా అడుగుతాడంటే వాట్ ఈస్ ద రికమెండెడ్ డైలీ అలవెన్స్ ఆఫ్ ఏ ప్రెగ్నెన్సీ ఉమెన్ ఆఫ్ కార్బోహైడ్రేట్స్ అండ్ ఫ్యాట్, సారీ కార్బోహైడ్రేట్స్ అండ్ ప్రోటీన్స్ అని ఇచ్చి 300 + 15 + 350 + 15 grams ప్లస్ 550 + 25 grams ఇంకేదో ఆప్షన్ లో ఇస్తాడు. అండర్స్టూడ్ ఆఫ్ దిస్ లాజిక్, అర్థమైన లాజిక్ ఏందనేది, ప్రెగ్నెన్సీ వాళ్ళకి ఎంత ఇవ్వాలి, 350 కార్బోహైడ్రేట్స్ ఇవ్వాలి, 15 grams ప్రోటీన్ ఇవ్వాలి, లాక్టేటింగ్ మదర్కి ఎంత ఇవ్వాలి, 550 కార్బోహైడ్రేట్స్ ఇవ్వాలి, 25 grams. చెల్లో ఓకే కథం, ఇది గుర్తుపెట్టుకుంటే చాలు చదువు, ఎక్కువ చదువులేమోదు. ఆర్డీఏలలో ఇదే అడుగుతాడు. ఇప్పుడు చెప్పిగా క్వశ్చన్ ఏంటి, క్యాలరీస్ ఎనర్జీస్ ఆర్ రిక్వైర్డ్ ప్రెగ్నెన్సీ మదర్ ఎంత, 360 అంటే 350 360 రెండు ఒకటే. అంటే కిలో క్యాలరీస్ వల్ల 10 grams అటు ఇటు అయినా అందా ఒకటే. ప్లస్ 300 ఉందా అసలు ఆప్షన్ లా, ప్లస్ 300 కాదు, 300 అది అడల్ట్ రిక్వైర్మెంట్ ఎంత, 300 ప్లస్ 300 కాదు. చూసినా ఎంత పెద్ద తప్పు చేస్తారో, అది ప్లస్ 300 ఆ, అడల్ట్ రిక్వైర్మెంట్ ఈస్ 300 నాట్ ప్లస్. 550 లాక్టేటింగ్ మదర్, ఇది ప్రెగ్నెన్సీ, ప్రెగ్నెన్సీ మదర్, ఇది ఎవరికి లేదు. ఆప్షన్ ఇస్ క్లియర్, ఆప్షన్ ఇస్ క్లియర్,
ఇట్స్ అన్లాక్. ఈ క్వశ్చన్ అన్లాక్ అయిపోయింది. ఎంత బాగా. నెక్స్ట్ అన్లాకింగ్ వెళ్ళిపోతున్నాం. నెక్స్ట్ అన్లాకింగ్ ఏంటంటే, అమ్మో దీనికి ఆన్సర్ ముందే ఫ్రీజ్ చేసిండు. విచ్ ఆఫ్ ది ఫాలోయింగ్ విటమిన్ ఎఫెక్టెడ్ బై ద కుకింగ్? కుకింగ్ కుకింగ్ ఇస్ ఏ హీట్ హీట్ సెన్సిటివ్ హీట్ సెన్సిటివ్ వైటమిన్ క్యా హే? దట్ ఈస్ కాల్డ్ యాజ్ ఏ వాటర్ సాలబుల్ సాలబుల్ వైటమిన్ హై. వాటర్ సాలబుల్ విత్ మొత్తం హీట్ సెన్సిటివ్ అనగా బి అండ్ సి రెండు కూడా హీట్ సెన్సిటివ్. దాంట్లో ఎర్లీగా డిస్ట్రాయ్ అయ్యేదేమో సి, బి కూడా డిస్ట్రాయ్ అవుతుంది. అది బి వన్ బి టూ బి టీ బి త్రీ ఆ ఏదైనా గాని వాటర్ సాల్యుబుల్ వైటమిన్స్ ఆర్ డిస్ట్రాయింగ్ ఇన్ ద హీట్ అనగా వాటర్ సాల్యుబుల్ వైటమిన్స్ ఆర్ బాయిలింగ్ ద కుకింగ్ డిస్ట్రాయిడ్ డిస్ట్రాయిడ్. ఇదైతే ఓకేనా? ఇది అర్థమైంది కదా? హీట్ సెన్సిటివ్ వైటమిన్స్ బి అండ్ క్లియర్ ఆఫ్ దిస్. చలో ఐ జస్ట్ గో విత్ దట్ క్వశ్చన్. ఇదే క్వశ్చన్ నేను తిప్పి అడుగుతున్నా. దట్ ఆప్షన్స్ ఆర్ రిలింగ్ విటమిన్ ఏ అండ్ సి కాదు, విటమిన్ సి అండ్ బి టూ వెరీ గుడ్, విటమిన్ ఏ అండ్ బి కాదు, విటమిన్ ఇ అండ్ కే కాదు. అనగా ఏ నువ్వు ఆగు తమ్ము తమ్ముడు ఆగు ఆగు. ఏ డి ఇ కే ఫ్యాట్ సాల్యుబుల్ అనగా హీట్ లో తొందరగా డిస్ట్రాయ్ కావు, ఎందుకంటే ఫ్యాట్ నేచర్ ఫ్యాటీ నేచర్ కాబట్టి. ఏ డి ఇ కే ఫ్యాట్ సాల్యుబుల్ హీట్ లో తొందరగా డిస్ట్రాయ్ అవుతాయా? లేవు. వాటర్ లో నోట్లో కరిగేయి, వాటర్ లో కరిగేయి బీసీ, హీట్ లో చచ్చిపోతాయి. అర్థమైందా? రైట్. దట్ ఈస్ వెరీ ఇంపార్టెంట్ లాజికల్ పాయింట్, వెరీ ఇంపార్టెంట్ లాజికల్ పాయింట్ అన్లాకింగ్ ద క్వశ్చన్. సింపుల్ గా వెన్ వన్ ఆర్ మోర్ న్యూట్రియంట్ ఆర్ యాడింగ్ టు ది ఫుడ్ ఈస్ నోన్ యాజ్. ఫుడ్ లో ఫుడ్ ఆప్షన్స్ ఇచ్చేయాలా? ఇక అక్కడే చెప్పాలి. ఫుడ్ ఫార్టిఫైడ్ అంటే యాడింగ్ యాడింగ్ న్యూట్రియంట్ న్యూట్రియంట్ అనగా ఫుడ్ ఫార్టిఫైడ్ ఈస్ యాడింగ్ న్యూట్రియంట్ అనగా ఫర్ ఎగ్జాంపుల్ ఇఫ్ యు ఆర్ వనస్పతి వనస్పతి యు నో ద వనస్పతి ఘీ వెజిటేబుల్ ఘీ వెజిటేబుల్ ఘీ కాల్డ్ యాజ్ ఏ వనస్పతి ఫార్టిఫైడ్ వెజిటేబుల్ ఘీ కాల్డ్ యాజ్ ఏ వనస్పతి విచ్ ని కాల్డ్ యాజ్ యాడింగ్ ఏ బి ఈ రెండు వైటమిన్స్ ని యాడ్ చేయొచ్చు దాంట్లో అంటే ఫార్టిఫైడ్ చేస్తారు. ఏం చేస్తారు? అమ్మ ఇప్పుడు వచ్చే ఫుడ్లు అన్ని ఫార్టిఫైడ్ ఫుడ్ అమ్మా. ఫార్టిఫైడ్ ఫుడ్ అంటే ఇంక్లూడింగ్ ద వాటర్ కూడా, వాటర్ కూడా ఫార్టిఫైడ్ అయిపోయింది. ఎందుకు? వాటర్ ఈస్ యాడింగ్ విత్ ద మినరల్స్, వాటర్ ఈస్ యాడింగ్ విత్ అంటే ఒక న్యూట్రియంట్ లో ఇంకొక న్యూట్రియంట్ బెనిఫిట్ ని కనుక యాడ్ చేసినాం అంటే దట్ ఈస్ కాల్డ్ యాజ్ ఏ ఫార్టిఫైడ్ ఫుడ్స్. ఫార్టిఫైడ్ ఫుడ్స్ దాంట్లో కనుక కల్తీ లేపినాం అనుకో మీన్స్ దట్ ఈస్ ఏ యాడింగ్ ఆఫ్ సబ్స్టెన్స్, యాడింగ్ సబ్స్టెన్స్ substance which is nutrient benefit or non nutrient benefit. Nutrient benefit undochu without nutrient benefit undochu. Agar nutrient benefit untada adulteration la? No benefit, no. Adding the substance which not nutrient benefit or which not a nutrient benefit, which not a nutrient benefit, that is what is a food adulteration. Mixing of the one food, one substance with another substance, what is a
ఫుడ్ అడల్ట్రేషన్, ఫుడ్ అడల్ట్రేషన్ ఏది ఒకటి చెప్పు. ఏంటిది? టాబ్లెట్స్ ఇస్తే దేంట్లో కలిపినావు? కాఫీలో కలిపినావా? ఎందుకు? మిల్క్లా మిల్క్ ఉందా? రోజు నువ్వు పాలు తాగుతావు కదా, పాల వాటర్ కలిపావా? అడల్ట్రేషన్ కాదా? పాల యూరియా కలిపితే అడల్ట్రేషన్ కాదా? అవునా కాదా? రైట్, పాల యూరియా కలిపితే అడల్ట్రేషన్. ఇప్పుడు మనం తాగేదంట అదే, పాల యూరియా అనేది మస్తుగా కలుపుతున్నారు ఈ మధ్య, అడల్ట్రేషన్ కాదా అది? పాలలో వాటర్ కలిపినప్పుడు కూడా అడల్ట్రేషనే. పాలు న్యూట్రియంట్, వాటర్ వాటర్ లెవెల్ న్యూట్రియంటా? వాటర్ ఈజ్ ఏ నాన్ న్యూట్రియంట్ సబ్స్టాన్స్. పాలలో వాటర్ కలిపితే అది అడల్ట్రేషన్ అవుతుంది. అర్థమైందా? ఇస్ ఇట్ వెరీ క్లియర్? రైట్, ఇది అడల్ట్రేషన్ మాట్లాడుకుంటే మిక్సింగ్ ఆఫ్ ది రైట్ వన్ అవైలబుల్ టు అనేది ఓకే, అదంతా అనమాట. ఫుడ్ కంటామినేషన్ మీన్స్ టాక్సిక్ టాక్సిక్ సబ్స్టాన్స్ సబ్స్టాన్స్ ఫుడ్ టాక్సిక్ సబ్స్టాన్స్ ఫుడ్ కాల్డ్ యాజ్ ఏ ఫుడ్ కంటామినేషన్. అనగా దేర్ ఇస్ ఏ మిక్సింగ్ ఆఫ్ ది మైక్రో ఆర్గానిజమ్స్, మిక్సింగ్ ఆఫ్ ది కెమికల్స్. ఫుడ్ మిక్స్డ్ విత్ కెమికల్ కెమికల్ ప్లస్ మైక్రో ఆర్గానిజం. ఫుడ్ కనుక కెమికల్ లేదా మైక్రో ఆర్గానిజం తో కలిసినట్టయితే అది ఫుడ్ కంటామినేషన్ అంటాం. ఫుడ్ అబ్స్ట్రాక్షన్ అంటే ఫుడ్ అబ్స్ట్రాక్షన్ అంటే ఇది ఒక ఫుడ్ మెను అంతే. ఫుడ్ మెను, ఫుడ్ మెనూనే ఫుడ్ అబ్స్ట్రాక్షన్ అంటాం. విచ్ ఎవర్ యూ కెన్ సెలెక్టెడ్. అరే కూరగారు రైతు బజార్కి వెళ్ళినప్పుడు రాసి ఉంటుంది కదా, అక్కడ అన్ని ఉంటాయి. రైట్, దట్ ఇస్ కాల్డ్ యాజ్ ఎ ఫుడ్ అబ్స్ట్రాక్ట్. ఫుడ్ అబ్స్ట్రాక్ట్, ఇది అడల్ట్రేషన్ క్లియరేషన్ కాదు. ఫుడ్ అడల్ట్రేషన్ యాక్ట్ ఎప్పుడు? 19 ఫుడ్ అడల్ట్రేషన్ యాక్ట్ ఎప్పుడు? 1954. అరే ఎగ్జామ్ లో అడిగేది ఇది ఒకటే బిట్టమ్మా, తిప్పి తిప్పి 100 సార్లు అడుగుతాడు. ఫుడ్ అడల్ట్రేషన్ యాక్ట్ ఒకటే అడుగుతాడు ఎగ్జామ్ లా, తిప్పి తిప్పి. 1954 ఇస్ ఏ ఫుడ్ అడల్ట్రేషన్ యాక్ట్. తిప్పి తిప్పి 100 సార్లు అడుగుతారు. పప్పాయ విత్ పెప్పరా? వెరీ గుడ్. పప్పాయ విత్ పెప్పరట? వెరీ గుడ్. రైట్, దెన్ ఇఫ్ యూ హావ్ టు గో విత్ ద క్వశ్చన్, ద వెన్ వన్ మోర్ న్యూట్రియంట్ యాడింగ్ టు ది ఫుడ్ ఈస్ నోనింగ్ యాజ్ ఏ ఫార్టిఫికేషన్. ఫార్టిఫికేషన్, దట్ ఈస్ ఏ ఫార్టిఫికేషన్ ఇస్ వెరీ ఇంపార్టెంట్ టు నో దాట్ ఫుడ్ కెన్ బి ఫార్టిఫికేటెడ్. పల్స్ ప్రోటీన్ ఆర్ డెఫిషియన్సీ అమైనో యాసిడ్. పల్స్ ప్రోటీన్ యు నో, ప్రోటీన్స్ లలో ఇన్కంప్లీట్ ప్రోటీన్స్ అంటాము. ఆల్ ద వెజిటేబుల్ ప్రోటీన్స్ ఆర్ వెజిటేబుల్ మీన్స్ ప్లాంట్ సోర్స్. ఆల్ ద ప్లాంట్ సోర్స్ ప్రోటీన్స్ ఆర్ ఇన్కంప్లీట్. ఆల్ ద యానిమల్ సోర్స్ ప్రోటీన్స్ ఆర్ కంప్లీట్. అనగా ప్లాంట్ సోర్స్ లలో మూడు చెప్తా ముఖ్యమైన అవే, మూడు అనగా ఇక్కడ రాసి ఉంది అయ్యే రాసేస్తా, ఇంకా అంత దూరం ఎందుకు పోవడం. ఇగో లైసిన్ డెఫిషియన్సీ ఆఫ్ వీట్, వీట్ లో ఉండే డెఫిషియన్సీ లైసిన్. మిథియోనిన్ డెఫిషియన్సీ ఆఫ్ పల్సెస్. థ్రియోనిన్ డెఫిషియన్సీ ఆఫ్ రైస్. రైస్ లో ఉండే ప్రోటీన్ డెఫిషియన్సీ ఏమో థియోనిన్. థియోనిన్ ప్లస్ లైసిన్ రెండు, థియోనిన్ ప్లస్ రైస్ లైసిన్ రెండు. రైట్ అమ్మా, ఏ ప్రోటీన్ అమ్మా? సిరల్స్, దట్ ఇస్ ద సిరల్స్. సిరల్స్ ప్రోటీన్ కాల్డ్ యాజ్ ఏ థియోనిన్, విచ్ వి కాల్డ్ యాజ్ ఏ రైస్. రైట్, సిరల్స్ లలో లైసిన్ అండ్ థియోనిన్ రెండు కూడా సిరల్స్. There is a cereal protein, cereal substances lo undedi deficiency called as a theonine and lysine and methionine. Ivanni dantlu kindiki vastayi kani dantlu specify chesina. Ippudu nenu specify chesina, ikkada em ichadu? Pulses ichadu, pulses protein. Pulses protein em em cheptunna nenu? Methionine. Ade place lo wheat iste, ade place lo rice iste, aa threonine. Igo itlu undadi kata. పల్స్ ప్రోటీన్ డెఫిషియన్సీ కాల్ యాజ్ ఏ మిథియోనిన్,
వీట్ ప్రోటీన్ డెఫిషియన్సీ కాల్డ్ యాజ్ ఏ లైసిన్, రైస్ ప్రోటీన్ డెఫిషియన్సీ కాల్డ్ యాజ్ ఏ త్రియోనిన్ ప్లస్ లైసిన్. ఇది క్వశ్చన్, ఇలా వస్తాయి క్వశ్చన్స్. అందుకనే ఈ సిరల్స్ మొత్తము ఇన్కంప్లీట్ ప్రోటీన్సే. ఆల్ ద ప్లాంట్ సోర్సెస్ ఆర్ ఏ ప్రోటీన్స్, ఇన్కంప్లీట్ ప్రోటీన్స్. ఎగ్జామ్ లో ఇక్కడ నుంచి పెట్టు సార్, అది ఏమైనా ఇయ్యొచ్చు. మీరు స్ట్రైకర్ లో మూడు తయారు చేయాలి. నేను ఎన్ని ఆప్షన్లకి ఎన్ని ఆన్సర్లు చెప్తాను, అన్ని క్వశ్చన్లు రెండు గంటలు కూర్చొని తయారు చేయ కష్టపడి జాబ్ వస్తుంది. ఇందాక అడిగారు ఎవరు ఆన్లైన్ వాళ్ళు, ఇది చదివితే జాబ్ వస్తుందా అంటే వస్తుంది, పక్కా వస్తుంది. ఎందుకంటే ఇక్కడ కనిపించేది ఒక్క ఆప్షన్ ఒక్క క్వశ్చన్ కాదు, నాలుగు ఆప్షన్లకి నాలుగు క్వశ్చన్లు. డైలీ 80 అంటే 3000 దాటతాయి. 3000 × 4 చేస్తే ఎంత వస్తుంది? 12000 క్వశ్చన్లు అంటే టార్గెట్ అయ్యి ఆల్మోస్ట్ ఉందా టార్గెట్? ఇంకా ఎగిరిపోయే, నువ్వే తయారు చేస్తావు, నీ చేతులంగా నువ్వే తయారు చేస్తావు. దట్ ఈస్ కాల్డ్ యాజ్ ఏ స్ట్రోకర్. కొట్టు నెక్స్ట్ స్ట్రోక్. 11 స్ట్రోక్ లో ఉంటే ఎట్లమ్మా, 40 స్ట్రోకులు చేసేసరికి నేను నాకు స్ట్రోక్ వస్తుందేమో. లో కార్బోహైడ్రేట్ డైట్ ఈస్ రికమెండెడ్ ఫర్ డైట్ వచ్చిందా? ఇక మొత్తం చెప్పాలి. ఇక ఇట్లా ఈ వస్తే ఎట్లమ్మా ఈ డబల్? లో కార్బోహైడ్రేట్ డైట్ ఈస్ రికమెండెడ్ ఫర్ అమ్మా. లో కార్బోహైడ్రేట్ డైట్ ఈస్ రికమెండెడ్ ఫర్ చూద్దామా. ఒబేసిటీ, లో ఫ్యాటీ డైట్ కాడాసియే ఒబేసిటీ. హైపర్టెన్షన్ ఏ డైట్? లో సోడియం రిస్ట్రిక్టెడ్ డైట్ ఇది పేరు. మళ్ళీ నువ్వు లో సోడియం రిస్ట్రిక్టెడ్ డైట్, లో సాల్ట్ డైట్. నో సాల్ట్ ఉండదా? నో సాల్ట్ ఉండదు, లో సాల్ట్ ఉంటుంది. దాన్నే సోడియం రిస్ట్రిక్టెడ్ డైట్ అంటాం, సోడియం రిస్ట్రిక్టెడ్ డైట్ అంటాం. ప్లస్ హియర్ వి కెన్ సీ సోడియం రిస్ట్రిక్టెడ్ డైట్ అండ్ కార్బోహైడ్రేట్ ఆల్సో రిస్ట్రిక్టెడ్ ఓన్లీ. కార్బోహైడ్రేట్ ఆల్సో రిస్ట్రిక్టెడ్ బికాస్ ఆఫ్ కార్బోహైడ్రేట్ ఈస్ కంటైనింగ్ ద గ్లూకోజ్. గ్లూకోజ్ లెవెల్స్ ఆర్ ఇంక్రీజింగ్ ఇన్ ద సర్క్యులేషన్ విచ్ ఆర్ ది ప్రెసిపిటేటింగ్ ద ఫ్యాక్టర్ ఆఫ్ ది ఇంక్రీజింగ్ ద ప్రెషర్ ఆఫ్ ది బ్లడ్. ఇట్ ఇస్ వన్ ఆఫ్ ది ప్రెసిపిటేటింగ్ ఫ్యాక్టర్. కార్బోహైడ్రేట్ ఇస్ ఏ ప్రెసిపిటేటింగ్ ఫ్యాక్టర్. గ్లూకోజ్ ఈస్ వన్ ఆఫ్ ది ఫ్యాక్టర్ విచ్ ఆర్ ప్రెసిపిటేటింగ్ ద ప్రెషర్. మీన్స్ హియర్ లో కార్బోహైడ్రేట్ డైట్ ఆర్ రికమెండెడ్ విచ్ ఆఫ్ ది బెస్ట్ రికమెండెడ్. దట్ ఈస్ ద విచ్ కండిషన్? హైపర్టెన్షన్. విచ్ కండిషన్? హైపర్టెన్షన్. ఓకే, డయాబెటీస్ మిలిటస్ ఇస్ ఏ లో కార్బోహైడ్రేట్ ఓన్లీ అండ్ హైపర్టెన్షన్ ఆల్సో లో కార్బోహైడ్రేట్. ఇప్పుడు నాకు చెప్పు ఏం చెప్తావు అంటే హై కార్బోహైడ్రేట్ ఎవరికి ఇవ్వాలి? హై కార్బోహైడ్రేట్ డైట్ ని ఎవరికి ఇవ్వాలి? రీనల్ డిసీజ్ పేషెంట్ అనగా అది కూడా చెప్పేస్తా ఇక్కడ. అనగా రీనల్ డిసీజ్ పేషెంట్స్ వీ కెన్ రికమెండెడ్ ద హై కార్బోహైడ్రేట్ డైట్స్. దట్ ఈస్ కాల్డ్ యాస్ అక్యూట్ రీనల్ ఏకేడి సీకేడి వీ కెన్ హై కార్బోహైడ్రేట్. నెఫ్రోటిక్ సిండ్రోమ్ ఆల్సో హై కార్బోహైడ్రేట్. నెఫ్రోటిక్ సిండ్రోమ్ లో కూడా, కానీ రెండిట్లో ఒకటి ఒకటి తేడా ఉంటది. ఏందా చెప్పు, రెండిట్లలో హై సిహెచ్ఓ ఇవ్వచ్చు, దీంట్లో కూడా హై సిహెచ్ఓ ఇవ్వచ్చు, కానీ ఇక్కడ లో ప్రోటీన్ కాదు, రిస్ట్రిక్టెడ్ ప్రోటీన్. ఏకేడి సికేడి ఇలా ఇచ్చేది రిస్ట్రిక్టెడ్ ప్రోటీన్. అనగా రికమెండెడ్ ప్రోటీన్ ఏదైతే ఉంటుందో, లో ప్రోటీన్ హై ప్రోటీన్ కాదు, రిస్ట్రిక్టెడ్ ప్రోటీన్. దట్ ఈస్ కాల్డ్ యాజ్ రిస్ట్రిక్టెడ్ ప్రోటీన్. అంటే ఇక్కడ ఎన్ని గ్రామ్స్ ఇస్తారంటే, మామూలుగా ఇందాక ఎన్ని గ్రామ్స్ ఇవ్వాలి అంటే అడల్ట్ కి అయితే 55 grams అండ్ ఫీమేల్ కి అయితే 45 grams, ప్రెగ్నెన్సీకి అయితే ప్లస్ 15.
లాక్ట్ 18 కి అయితే ప్లస్ 25. కానీ రీనల్ డిసీజ్ పేషెంట్ కి ఎంత ప్రోటీన్ ఇవ్వాలి అంటే 20 నుంచి 30 గ్రామ్స్ మాత్రమే ప్రోటీన్ ఇవ్వాలి. ఇది క్వశ్చన్. కానీ కానీ నెఫ్రోటిక్ సిండ్రోమ్ లో హై ప్రోటీన్ ఇవ్వాలి. నెఫ్రోటిక్ సిండ్రోమ్ లో ఏ ప్రోటీన్ ఇవ్వాలి? హై ప్రోటీన్ ఇవ్వాలి. బికాస్ ఆఫ్ ద పేషెంట్ ఈస్ హ్యావింగ్ ద సిమ్టమ్ ఆఫ్ ది ప్రోటీన్ యూరియా కదా, అంటే ప్రోటీన్ మొత్తం యూరిన్ లో పాయ్, నువ్వు మళ్ళీ ప్రోటీన్ ఇవ్వాల్సిందే. దట్ ఈస్ కాల్డ్ యాజ్ ఎ నెఫ్రోటిక్ సిండ్రోమ్ పేషెంట్. ఇది కూడా బిట్ ఎగ్జామ్ లో ప్రతిసారి అడుగుతాడు. ద పేషెంట్ ఈస్ హ్యావింగ్ ద నెఫ్రోటిక్ సిండ్రోమ్, వాట్ ఈస్ ద రికమెండెడ్ డైట్? హై కార్బోహైడ్రేట్, హై ప్రోటీన్. హై కార్బోహైడ్రేట్, హై ప్రోటీన్ ఎవరికి? నెఫ్రోటిక్ కి. అదే కనుక ఏకేడి సికేడి అయితే హై కార్బోహైడ్రేట్ రిస్ట్రిక్టెడ్ ప్రోటీన్. హై కార్బోహైడ్రేట్ అండ్ రిస్ట్రిక్టెడ్ ప్రోటీన్. ఇది ఓకేనా? దిస్ వన్ ఇస్ క్లియర్? దెన్ ఇంకా వస్తాయి, ఇంకా చెప్తా. థెరపీటిక్ డైట్ థెరపీ మొత్తం వి జస్ట్ కవర్. ద ఫాలోయింగ్ డైట్ ఈస్ రికమెండెడ్ ఫర్ ద వైరల్ హెపటైటిస్, జాండీస్ అండ్ క్రానిక్ రీనల్ ఫెయిల్యూర్. విచ్ ఇస్ ద బెస్ట్ డైట్? ఏమేమి ఉన్నాయి? వైరల్ హెపటైటిస్, జాండీస్, క్రానిక్ రీనల్ ఫెయిల్యూర్, రైట్? సో అన్నిట్లలో కామన్ ఫ్యాక్టర్, అన్నిట్లలో కామన్ ఫ్యాక్టర్ ఏముంది? అన్నిట్లో కామన్ ఫ్యాక్టర్ ఏముంది? ఇందాక రీనల్ ఫెయిల్యూర్ ఎప్పుడే పెట్టినా కదా, ఇందాక రీనల్ ఫెయిల్యూర్ చెప్పినా కదా. లో ప్రోటీన్ డైట్ కాదు కదా, ప్రోటీన్ రిస్ట్రిక్షన్. ఇదేందమ్మా లో ప్రోటీన్? లో ప్రోటీన్ అక్కడ కూడా సేమ్ ఉందా? ఆన్సర్లు కూడా సేమ్ ఉందా? ఆన్సర్లో ఏముంది అంటే ఆప్షన్లలో ఏముంది? ఇది హైయా? హై ప్రోటీన్, లో ప్రోటీన్, ఓకే. ఇక్కడ ఆప్షన్ ఏందమ్మా? హై హై ఫ్యాట్, హై క్యాలరీస్, హై ఫ్యాట్. ఓకే, ఇప్పుడు చూద్దాం. చూడు, ఇప్పుడే చెప్పిన ఏకేడి సికేడి కోడ్ ఇస్ ద ప్రోటీన్ హై లోవా? లో, దట్ ఈస్ ఎ రిస్ట్రిక్టెడ్. లో అంటే రిస్ట్రిక్టెడ్. రికమెండెడ్ 55 అయితే నువ్వు 20 to 30 ఎంత ఇవ్వాలి? నువ్వు 20 to 30 grams ఓన్లీ పర్ డే. ఇట్ కన్సిడర్ యాస్ ఏ లో, ఇట్ కన్సిడర్ యాస్ ఏ లో. హై ప్రోటీన్ ఎవరెవరికి ఇవ్వాలో ఇప్పుడే చెప్పిన, ఇప్పుడు చెప్పి. అది కాకుండా ఇంకెవరెవరికి ఇవ్వాలి చెప్పు. హై ప్రోటీన్ లిస్ట్ మొత్తం చెప్పు, నేను వింటా ఉంటా. సరే, నేనే చెప్తా. హై ప్రోటీన్ డైట్ అనేది ఊండ్, ఓకేనా? ఊండ్ హీలింగ్ పేషెంట్ హై ప్రోటీనే కదా. ఇమ్యూనో డెఫిషియన్సీ పేషెంట్ హై ప్రోటీనే కదా. టీబీ పేషెంట్ హై ప్రోటీనే కదా. అర్థమైందా? క్యాన్సర్ పేషెంట్ హై ప్రోటీనే కదా. అంటే అర్థమైందా? హై ప్రోటీన్ ఈజ్ విచ్ హాస్ టు రిపేరింగ్ ద బిల్డింగ్ మెకానిజం. బర్న్స్ పేషెంట్ హై ప్రోటీనే, రైట్? ఈ రెండింటికి క్వాషియార్కర్ హై ప్రోటీనే, క్వాషియార్కర్ ఆల్సో హై ప్రోటీన్. అంటే బిల్డింగ్ మెకానిజం ఎక్కడైతే రిపేర్ చేయాలో అన్నిటికీ హై ప్రోటీన్. లో క్యాలరీ డైట్ ఇందాకనే వచ్చింది కదా, అది ఇందాకనే మాట్లాడుకున్నాం కదా. డయాబెటీస్, మిలైటస్ అండ్ హైపర్ టెన్షన్ పేషెంట్ లా లో క్యాలరీ డైట్. లో క్యాలరీ డైట్ హై ఫ్యాటీ డైట్. హై ఫ్యాటీ డైట్ ఏమైనా రికమెండెడా బాడీలో? అసలు హై ఫ్యాటీ డైట్ రికమెండెడ్ ఉండదు. బికాస్ ఆఫ్ బాడీ ఇస్ సింథసైజింగ్ ద ఎనఫ్ ఫ్యాట్ బై ద కొలెస్ట్రాల్. కొలెస్ట్రాల్ ద్వారా ఎనఫ్ ఫ్యాట్ ని బాడీ సింథసిస్ చేస్తుంది. లివర్ లో కొలెస్ట్రాల్ ఉంటది. ఏముంటది? కొలెస్ట్రాల్. కావాల్సిన ఫ్యాట్ ని ఇస్తుంది లివర్ లో. ఇస్ ఇట్ వెరీ క్లియర్? దట్ ఈస్ కాల్డ్ యాజ్ ఏ హై ఫ్యాటీ డైట్. ఇయ్యద్దు, లో ఫ్యాటీ డైట్ ఇయ్యొచ్చు.
ద కండిషన్స్ వల్ల. బ్లైండ్ ఐట్, వాట్ ఇస్ ద బ్లైండ్ ఐట్? బ్లైండ్ ఐట్ ఆల్సో కాల్డ్ యాస్, అరే బ్లైండ్ ఐట్ ఆల్సో కాల్డ్ యాస్, బ్లైండ్ ఐట్ అన్నా సాఫ్ట్ డైట్ అన్నా ఒకటే. బ్లైండ్ ఐట్ ఆర్ సాఫ్ట్ డైట్ సెమీ సాలిడ్ నేచర్ లో ఉంటుంది, సెమీ సాలిడ్ నేచర్ లో ఉంటుంది. బ్లైండ్ డైట్ ఆర్ సాఫ్ట్ డైట్, బ్లైండ్ డైట్ ఆర్ సాఫ్ట్ డైట్ ఏ నేచర్ లో ఉంటుంది? సెమీ సాలిడ్ నేచర్ లో ఉంటుంది. బ్లైండ్ డైట్ ఆల్సో కాల్డ్ యాస్ ఏ సాఫ్ట్ డైట్, నాన్ ఇరిటేటింగ్ డైట్ అంటారు దీన్ని, నాన్ ఇరిటేటింగ్ డైట్. బ్లైండ్ డైట్ ఈస్ ఏ నాన్ ఇరిటేటింగ్ డైట్ ఆర్ సాఫ్ట్ డైట్. అది ఏం చేస్తుంది అంటే ఈ డైట్ ఇన్ గ్యాస్ట్రో ఇంటెస్టైనల్ సిస్టమ్ లో పోతే ఎక్కడ ఇరిటేటింగ్ చేయదు, ఎక్కడ ఇరిటేటింగ్ చెయ్యదు. అలాంటి డైట్ ని ఉంటాం అంటే బ్లాండ్ డైట్ అంటాము. ఎవరికి ఇస్తాము బ్లాండ్ డైట్? రైట్, ఆల్రెడీ డ్యామేజ్ అయిన పెప్టిక్ అల్సర్ పేషెంట్ కి బ్లాండ్ డైటే కదా గతి. సాఫ్ట్ గా ఉండాలి. చికెన్ మటన్ ఇస్తావా, గోడలు ఇంకా తుకుడలు అవుతాయి. అల్సరేటివ్ కోలైటిస్ బ్లాండ్ డైటే ఇస్తాం, అల్సరేటివ్ కోలైటిస్ నా బ్లాండ్ డైట్ ఇస్తాము. అండ్ ఫైబర్ డైట్, బ్లాండ్ డైట్ అండ్ లో ఫైబర్ డైట్ అంటాము. లో ఫైబర్ డైట్ లేదా దీనికే లో రెసిడ్యువల్ డైట్, లో ఫైబర్ డైట్ లేచి హై ఫైబర్ డైట్. ఇది లో ఫైబరే కదా, ఆహా లో రెసిడ్యువల్ ఫైబర్ డైట్ అండ్ హై ఫైబర్ కాదు, ఫైబర్ డైట్ అండ్ లో రెసిడ్యువల్ డైట్. ఫైబర్ డైట్ అండ్ లో రెసిడ్యువల్ డైట్ అల్సరేటివ్ కోలైటిస్ నా ఫైబర్ డైట్ అండ్ ఏ డైట్ అంటే ఫైబర్ అండ్ లో రెసిడ్యువల్ డైట్, ఫైబర్ అండ్ లో రెసిడ్యువల్ డైట్ ఇస్తాము. రైట్, అండ్ సాఫ్ట్ ప్లస్ బ్లాండ్ డైట్ గ్యాస్ట్రైటిస్ లో కూడా బ్లాండ్ డైట్ ఓన్లీ, బ్లాండ్ డైట్ బికాస్ ఆఫ్ గ్యాస్ట్రిక్ మ్యూకోజాస్ ఆర్ డామేజ్డ్. గ్యాస్ట్రిక్ మ్యూకోజా కనుక డామేజ్ అయితే సాఫ్ట్ గా ఉండే సెమీ సాలిడ్ డైట్ ని ఇవ్వు. అనగా దా డైట్ ఏందమ్మా అంటే కీరా, కీర్ తెలుసా, కీర్ కీరా కాదు, కీర్ కద్దుకా కీర్ తెలుసా మీకు, అదొక బ్లాండ్ డైట్. కద్దుకా కీర్ బ్లాండ్ డైట్ ఎందుకంటే కద్దుకా కీర్ మే ఫైబర్ చాలా అచ్చా రేత ప్లస్ సాఫ్ట్ రేత ఐసా ఆతా ఐసా బార్ నికల్తా బరిసే కద్దుకా కీర్. అందేందుకు దలియా తెలుసా మీకు, దలియా తెలుసా, హిందీ దలియా. దలియా అంటే ఏంటంటే రైస్ ని మెత్తగా ఉడికించిన రైస్ లో చల్లారిన తర్వాత కొంచెం పెరిగేసి అలా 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 కలిపేసి కొద్దిసేపు ఫ్రిడ్జ్ లో పెట్టి ఆ తర్వాత ఆరగించే డైట్ నే దలియా అంటారు. దట్ ఇస్ కాల్డ్ యాజ్ ఏ బ్లాండ్ డైట్, దట్ ఇస్ కాల్డ్ యాజ్ ఏ బ్లాండ్ డైట్. కీర్ దలియా ఆర్ ద ఎగ్జాంపుల్ ఆఫ్ ది బ్లాండ్ డైట్, ఎగ్జాంపుల్ ఆఫ్ ది బ్లాండ్ డైట్ ఆర్ సాఫ్ట్ డైట్. బ్లాండ్ డైట్ ఆర్ సాఫ్ట్ డైట్ దిస్ ఆర్ రికమెండెడ్ అంటే అన్నిటికీ. బ్లాండ్ డైట్ ఇస్ రికమెండెడ్ ఎన్నిటికి? అన్నిటికీ రికమెండెడ్ వి జస్ట్ గో విత్ దట్. అర్థమైందా ఇంతకి బ్లాండ్ డైట్ అంటే? అండర్స్టూడ్ ఆ బ్లాండ్ డైట్ ఎన్ని డైట్లు? అమ్మో మీకు డైట్లు అన్ని చెప్పాలా ఇప్పుడు, డైట్ తెలుసా మీకు, తెలుసా? సరే లిక్విడ్ లైట్ హౌ మెనీ టైప్స్? గ్లూటిన్ ఫ్రీ డైట్ అల్సరేటివ్ కోలైటిస్ కాదు, సీలియాక్ డిసీజ్ లో ఇస్తాము. లక్ష్మి నువ్వు చెప్పింది కరెక్టే, ఆ డైట్ ని బ్రౌన్ ఫ్రీ డైట్ అంటారు. బ్రౌన్ ఫ్రీ డైట్ అంటారు దాన్ని. బ్రౌన్ ఫ్రీ అంటే బార్లీ రా ఓట్స్ వీట్, బ్రో ఫ్రీ డైట్ బార్లీ రా ఓట్ వీట్ బ్రో ఫ్రీ డైట్. దీన్ని గ్లూటిన్ ఫ్రీ డైట్ అంటాము, గ్లూటిన్ ఫ్రీ డైట్ అంటాము. గ్లూటిన్ ఫ్రీ డైట్ ఎవరికి ఇస్తారంటే అల్సరేటివ్ కోలైటిస్ కంటే బెస్ట్ ఎవరికమ్మా అంటే సీలియాక్ డిసీజ్,
సీలియాక్ డిసీజ్ పేషెంట్కి ఇస్తారు. ఆ డైట్ని ఏమంటామంటే బ్రో ఫ్రీ డైట్ అంటారు. బ్రో ఫ్రీ డైట్ కొడసే గ్లూటిన్ ఫ్రీ డైట్. బ్రో అనగా ఎవరెవరు? బార్లే, రే అండ్ ఓట్స్ అండ్ వీట్స్. ఇవి వీట్లలో ఇవి ఇవ్వకూడదు, ఇవి ఇవ్వకూడదు, ఆ డైట్ అన్నమాట. సరే అది పక్కన పెట్టి అడుగుతున్నా. లిక్విడ్ టైప్ ఎనీ టైప్స్? క్లియర్ లిక్విడ్, ఫుల్ లిక్విడ్. వాట్ ఇస్ ద ఎగ్జాంపుల్ ఆఫ్ క్లియర్ లిక్విడ్? ఒక ఎగ్జాంపుల్ చెప్పు క్లియర్ లిక్విడ్ కి. వాటర్, వెరీ గుడ్. వాటర్ ఈజ్ వన్ ఆఫ్ ది క్లియర్ లిక్విడ్. వాటర్ ఈజ్ వన్ ఆఫ్ ది క్లియర్ లిక్విడ్. ఇంకోటి చెప్పు. వాటర్ లో కొకునకు వాటర్ అయితే ఏంది, ఏ వాటర్ అయితే గానీ తిప్పి తిప్పడే చెప్పకు. కరెక్ట్, వాటర్ ఓకే. ఇంకోటి చెప్పు. ఏ నువ్వు తాగే కూల్ డ్రింక్స్ అన్ని కోక్స్, ఆక్స్, బీక్స్, రైటా? సో క్లియర్ దాంట్లో రాసి ఉంటది, థమ్స్అప్ లో రాసి ఉంటది, ఇది జీరో క్యాలరీ ఎనర్జీ డ్రింక్ అని. అరే రాసి ఉంటది, నో క్యాలరీస్ ఇన్ ద థమ్స్అప్ అక్కడ రాసి ఉంటది. దాంట్లో స్వీట్ అనేది యాడ్ చేస్తారు ఇన్ సమ్ కండిషన్ లో, ఇట్ గివ్ ద క్యాలరీస్, బట్ దర్ ఈస్ ఏ నో కన్సిస్ట్ ఆఫ్ దిస్. దాన్ని ఏమంటారంటే క్లియర్ లిక్విడ్ డైట్స్ అంటారు. క్లియర్ లిక్విడ్ డైట్స్. సమ్ ఆఫ్ అదర్స్ ఫుల్ లిక్విడ్ డైట్స్ చెప్పు. జ్యూస్, యా జ్యూస్. ఇంకా ఫుల్ లిక్విడ్స్. జావా, ఓకే వెరీ గుడ్. జావా ఇస్ ఎ ఫుల్ లిక్విడ్ డైట్. జ్యూస్, జావా, ఇంకా ఓహో ఓఆర్ఎస్. ఓఆర్ఎస్ అనేది ఏదైతే ఫుల్ లిక్విడ్, ఎందుకంటే గ్లూకోజ్ ఉంటుంది. ఓకే పోనీలే. ఇంకా ఫుల్ లిక్విడ్స్, రైట్? సో ఇఫ్ యూ హావ్ టు దట్ నెక్స్ట్. అవును, ఫుల్ లిక్విడ్ అయిపోయింది, తర్వాత లిక్విడ్ అయిపోయింది. డైట్లలో ఏం మిక్స్ ఏం ఏం ఏదైనా వదిలిపెడితే క్వశ్చన్లు వస్తాయి, చూద్దాంలే. ఉండు పార్టీ ఉన్నాయి కదా, ఎక్కడో దగ్గర తగులుతుంది. కుకింగ్ ఆఫ్ ఫుడ్ బై ద డ్రై హీట్ చెప్పిగా. నీకు కుకింగ్ వచ్చా? నీకు కుకింగ్ వచ్చా? వెరీ గుడ్. ఇప్పుడు అద్భుతంగా కుక్ చేస్తావు. ఇప్పుడు నేను నువ్వు అడుగుతా ఉంటే నువ్వు అద్భుతంగా చెప్తావు. చూడు, బేకింగ్ అంటే ఏంటి? వాట్ ఈస్ ద బేకింగ్ పద్ధతి? బేకింగ్ అంటే ఏంటి అనగా, అనగా నేను తినే ఎగ్ పప్పు, చికెన్ పప్పు, కేకు, ఇదంతా బేకింగ్. దట్ ఈస్ కాల్డ్ యాస్ ఏ, దేర్ ఈస్ ఏ డ్రై హీట్. డ్రై హీట్ క్లోజర్ కాల్డ్ యాస్ ఏ బేకింగ్. డ్రై హీట్ క్లోజర్ కాల్డ్ యాస్ ఏ బేకింగ్. దట్ ఈస్ ఏ హాట్ ఎయిర్ ఓవెన్ లో చేస్తారు. హాట్ ఎయిర్ ఓవెన్ లో చేస్తారు బేకింగ్స్ ఎక్కువగా. రోస్టింగ్ చేస్తా. రోస్టింగ్ అంటే డ్రై హీటే, డ్రై హీటే, బట్ ఆయిల్ అప్లై ఉంటుంది. ఆయిల్ అప్లై, ఆయిల్ అప్లై చేసి చేసేది డ్రై హీట్ ప్లస్ ఆయిల్ అప్లై కాల్డ్ యాజ్ ఏ రోస్టింగ్. చికెన్ తందూరి, యునో చికెన్ తందూరి ఇస్ ఏ రోస్టింగ్ అయితే ఎంత బాగుంటుంది. ఆయిల్ అప్లై చేసి డ్రై హీట్ లా తింటామంటే చికెన్ తందూరి. దేర్ ఇస్ ఏ గ్రిల్లింగ్, యునో గ్రిల్లింగ్ ఆల్సో డ్రై హీట్ ఓన్లీ, డ్రై హీట్ ఓన్లీ. బట్ హియర్ డ్రై హీట్ ఈజ్ ఎక్స్పోజింగ్ డైరెక్ట్, డైరెక్ట్ డ్రై హీట్ అప్లైయింగ్ కాల్ యాజ్ ఏ గ్రిల్లింగ్. కాల్చుకొని తింటే ఎంత బాగుంటది, అవునా కాదా? బార్బిక్యూస్, బార్బిక్యూ, బార్బిక్యూ మొత్తం గ్రిల్లింగ్. బార్బిక్యూ ఫుడ్ కాల్ యాజ్ ఏ గ్రిల్లింగ్. చికెన్ బార్బిక్, మటన్ బార్బిక్. స్టీమింగ్ యూనో మాయిస్ట్ హీట, మాయిస్ట్ హీట్ అనగా ఇడ్లీ, ఇడ్లీ నోమోసా, మోమోస్, ఓ మోమోస్ కూడా వచ్చినాయి ఈ మధ్య, రైట్? ఇంకా ఏ స్టీమర్స్, ఇంకా స్టీమర్స్ సరే, అన్నీలే, అన్నీలే. ఇక ఈ మధ్య దమ్ బిర్యానీ మొత్తం స్టీమింగే కదా, అది చెప్పవా? మరి చికెన్ బిర్యానీ, దమ్ బిర్యానీ, హైదరాబాద్ బిర్యానీ ఇస్ ఏ స్టీమింగ్ మెటర్ ఓన్లీ ఆఫ్టర్ కుకింగ్. అదంతా స్టీమ్ తోనే కుక్ అవుతుంది, తెలుసా? తెలియదా? దట్ ఈస్ కాల్డ్ ఏ దమ్ బిర్యానీ. దమ్ బిర్యానీ అనగా స్టీమ్ తో కుక్ అయ్యేది. సరే అర్థమైందా ఇంతకి? ఓన్లీ డ్రై హీట్, డ్రై హీట్ ప్లస్ ఆయిల్, డైరెక్ట్ డ్రై హీట్. ద ఫుడ్ కుకింగ్ ఇన్ ద డ్రై హీట్ ఈస్ నోన్ యాజ్ బేకింగ్, నోన్ యాజ్ బేకింగ్. యు నో ద ఫ్రై,
యు నో ద ఫ్రై, ఇట్లలో ఫ్రై ఏది? రోస్టింగ్ ఇస్ ఫ్రైయా? నో. గ్రిల్ ఇస్ ఏ ఫ్రైయా? నో. వాట్ ఇస్ ద ఫ్రై టెక్నిక్? వాట్ ఇస్ ద ఫ్రై టెక్నిక్? ఫ్రై టెక్నిక్ ఏంటమ్మా? ఫ్రై ఈజ్ ఏ టెక్నిక్ ఆఫ్ రైట్ దేర్ ఈస్ ఏ వెట్ అండ్ డ్రై, వెట్ అండ్ డ్రై టెక్నిక్ అమ్మా. ఫ్రైలా ఫ్రై డైరెక్ట్ గా ఫ్రై కాదండి, వెట్ అయ్యేది డ్రై అయితే ఫ్రై అవుతుంది. వెట్ అయ్యేది డ్రై అయితే ఏమైతుంది అంటే ఫ్రై అయితే, అరే మీకు ఫ్రైలు తెలియదా? తెలుసు కదా, వెట్ లో ఉండి డ్రైలో అయితే ఫ్రై అవుతుంది. ఏం వంటలమ్మా మీది? విచ్ ఆఫ్ ది ఫాలోయింగ్ విటమిన్ ప్రివెంటింగ్ ద న్యూరల్ ట్యూబ్ డిఫెక్ట్? NTD. NTD, which is the NTD affecting vitamin? NTD affecting vitamin called as A? Folic acid. Folic acid, NTD, neural tube defect. That's why pregnancy is advising with folic supplementation, which preventing the neural tube defect with priority of 2 months of antenatal plan. 2 months of antenatal plan నుంచే folic supplementation యూజ్ చేయాలి. ఎంతవరకు అనగా 8 weeks of gestation వరకు. మ్యాండేటరీ ఏంటంటే 8 weeks. 8 weeks తర్వాత యూజ్ చేసుకోదా, 9 months కాదు. 8 weeks ప్రయర్ 2 weeks, ప్రయర్ 2 months, ఆఫ్టర్ దట్ 8 weeks. ఫోలిక్ యాసిడ్, విటమిన్ కే ఏ డెఫిషియన్సీ? విటమిన్ కే డెఫిషియన్సీ మామూలుగా ప్రివెంటర్. విటమిన్ కే డెఫిషియన్సీ ప్రివెంటింగ్ క్లాటింగ్. విటమిన్ కే అనేది ప్రివెంటింగ్ క్లాటింగ్. ఇట్స్ ఏ క్లాటింగ్ రైట్, క్లాటింగ్ ఫ్యాక్టర్. విటమిన్ కే ఇస్ ఏ క్లాటింగ్ ఫ్యాక్టర్ రైట్, విచ్ ఇంక్రీజింగ్ ద రేట్ ఆఫ్ బ్లీడింగ్. విటమిన్ కే డెఫిషియన్సీ ఇంక్రీజ్డ్ బ్లీడింగ్ రేట్. ఈ డెఫిషియన్సీ వల్ల బ్లీడింగ్ టైం అనేది ఇంక్రీజ్ అవుతుంది. అనగా విటమిన్ కే దేని యొక్క క్లాటింగ్ ఫ్యాక్టర్ అనగా 2, 7, 9, 10. విటమిన్ కే ఈజ్ ఏ కంట్రోలింగ్ ఆఫ్ ది బ్లీడింగ్ ఫ్యాక్టర్ సచ్ ఆస్ ఏ 2, 7, 9, 10. విటమిన్ కే ఆర్ 3 types, K1, K2, K3. K1 ఆర్ అవైలబుల్ ఇన్ ద ప్లాంట్, K2 ఆర్ అవైలబుల్ ఇన్ ద హ్యూమన్ బాడీ బై ద మైక్రో ఆర్గానిజమ్స్, K3 ఆర్ అవైలబుల్ ఇన్ ద సెమీ సింథటిక్ ఫార్మ్ ఆఫ్ ది డ్రగ్. ఇస్ ఇట్ వెరీ క్లియర్? K1, K2, K3. సార్ ఏం చెప్పుకుంటూ పోతుంది సార్ అంటే అదే చదువు మరి రాసుకో. K1 ప్లాంట్ ఉంది కదా, అంటే లేని రాసుకుంటారు కదా. K2 ఎక్కడ? హ్యూమన్ బాడీ అదే ఫ్లోరా, గట్ ఫ్లోరాలో ఉంటుంది K2. K3 ఏమో డ్రగ్, సింథటిక్ ఫామ్. ఇవి K1, K2, K3. పినోలిన్, పినటోనిన్, మెథనోనిన్. ప్యాంథోజెనిక్ యాసిడ్, ఫోలిక్ యాసిడ్, విటమిన్ బి ఎక్కడ ఉంది? బి లో ఏది? ఏదో ఒకటి చెప్తే కదా నేను రాసేది అక్కడ. అక్కడ బి అనే ఉందమ్మా, ఏం చెప్పవా సార్ అని? ఏం చెప్తా? బి నుంచి స్టార్ట్ చేస్తే B12 లాగా చెప్పాలి. ఎవరినని చెప్తా, ఎందుకని చెప్తా, ఎంత అని చెప్తా? విచ్ ఆఫ్ ది ఫాలోయింగ్ స్టేట్మెంట్ ఈస్ ఇన్కరెక్ట్? ఇంతకు ఇన్కరెక్ట్ కూడా ఉంది ఇక్కడ. ఓకే చెక్ చేద్దాం. కొలెస్ట్రాల్ ప్రొవైడ్ యాంటీబాడీస్ అగెన్స్ట్ ద ఇన్ఫెక్షన్. అవునా? బ్రెస్ట్ ఫీడింగ్ షుడ్ బి గివెన్ వెన్ ఎవర్ ద బేబీ ఇస్ హంగర్. వెరీ గుడ్. బ్రెస్ట్ ఫీడింగ్ ప్రిడిస్పోజ్ టు ది ఉమెన్ టు ది బ్రెస్ట్ క్యాన్సర్. అరే ప్రిడిస్పోజ్ కాదు, ఇట్స్ ఏ బెస్ట్ అడ్వాంటేజ్. అడ్వాంటేజ్ తమ్ముడు, ప్రిడిస్పోజింగ్ ఫ్యాక్టర్ ఇది ఎందుకు అయితే? ఇట్స్ ఏ బెనిఫిట్, బ్రెస్ట్ క్యాన్సర్ బెనిఫిట్ అది. అది ప్రిడిస్పోజింగ్ పెట్టింది మనోడు. బ్రెస్ట్ ఫీడింగ్ ఈజ్ హెల్పింగ్ టు ది నార్మల్. అవును కాదు, ఎందుకనగా
ఇక్కడ ఏమిచ్చింది? ప్రీడిస్పోజింగ్ ఆఫ్ బ్రెస్ట్ క్యాన్సర్. ఇది ప్రీడిస్పోజింగ్ ఫ్యాక్టరా? నో, ఇట్స్ ఎ బెనిఫిటింగ్ ఫ్యాక్టర్. బ్రెస్ట్ ఫీడింగ్ ఇస్ ఏ బెనిఫిటింగ్ ఫ్యాక్టర్ ఆఫ్ ప్రివెంటింగ్ ద క్యాన్సర్. బట్ ఇక్కడ రాంగ్ ఇచ్చాడు, ప్రీడిస్పోజింగ్ ఉమెన్ టు ది బ్రెస్ట్ క్యాన్సర్ అని ఇచ్చాడు. ఇది తప్పా కాదా? మరి ఇన్కరెక్ట్ స్టేట్మెంటే కదా. అడిగింది మూడు రైట్లు అన్నారు దగ్గర, తర్వాత రాంగ్ ఏందంటే ఇదే. ఇట్స్ వెరీ క్లియర్. చలో, ఇలాంటి క్వశ్చన్స్ వస్తాయి. ఇన్కరెక్ట్ అనగానే నీకు మొత్తం చదువు రావాలి. ఇన్కరెక్ట్ అనే స్టేట్మెంట్ కి నీ దిమాగ్ లో మొత్తం చదువు వస్తేనే ఇన్కరెక్ట్ ని టచ్ చేయి. లేదంటే తమ్ముడు నువ్వు ఉండు, నీ లాస్ట్ లో నిన్ను టచ్ చేస్తా అని చెయ్యి. ఎందుకంటే ఇన్కరెక్ట్ క్వశ్చన్స్ అన్ని దిమాగ్ కొంచెం ఎక్కువ పెట్టి చేసే ఆప్షన్స్ అన్నమాట. అందుకని లాస్ట్ లో చేసి, లాస్ట్ లో చేయి, సరేనా? లేదంటే నీకు మస్తు చదువు వచ్చింది అనుకో, పై క్వశ్చన్ లా పెట్టేసేయి. స్ట్రైక్ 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 ఆన్సర్. ఇప్పుడు దీనికైతే ఆన్సర్ గుర్తుపెట్టుకో, దీనికైతే ఆన్సర్ గుర్తుపెట్టుకో. ద నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ న్యూట్రిషన్ హైదరాబాద్ అనేది వచ్చిందిగా, అవునా కాదా? హైదరాబాద్ అనేది వచ్చింది కదా. ఇప్పుడు 1953 స్టార్ట్ చేసిర్రు, ఎంతలా ఎప్పుడు 1953 స్టార్ట్ చేసి ఇంకా హైదరాబాద్ అనే ఉంచిరు. తార్నాకాల, ఎర్నాకాల, తార్నాకాల, అది హైదరాబాద్ అనే ఉంది. దీన్ని ఎవరైనా తప్పు పెట్టి నయ్యింది పంపదీసి, ఏది ఇంత అమ్ము పెట్టకుండా పైచేది పోతుంది. ఎందుకంటే ఇది హైదరాబాద్ అనే ఉంది. ఎన్ఐఎన్, ఎన్ఐఎన్ ఉన్నది హైదరాబాద్ అనే. తార్నాకాల బస్ స్టాండ్ కూడా ఉంది అక్కడ. ద ప్రివెన్షన్ ఆఫ్ ఫుడ్ అడల్టరేషన్ యాక్ట్ ఆస్ అమెండ్. ఏ ఇందాక చెప్పినాగా అలాప్తి ఏమోనే, ఎందుకంటే అలాప్తి ఏమోనే అమెండ్మెంట్ జరిగింది, రైట్? అమెండ్మెంట్ జరగకుండా వస్తూనే ఉంది, అమెండ్మెంట్ జరగకుండా వస్తూనే ఉంది. రీసెంట్లీ 2014 కూడా అమెండ్మెంట్ జరిగింది, 1964 జరిగింది, 1986 జరిగింది, 1976 జరిగింది. అలాప్తి ఏమోనే, ఫస్ట్ ఏమో 1954, తర్వాత 1964, తర్వాత 76, తర్వాత 86, ఆ తర్వాత 2014 కూడా ఫుడ్ అల్టరేషన్ యాక్ట్ అనేది అమెండ్మెంట్ అయ్యింది. ఇది ఆన్సర్. ఇలా ఉండాలి, ఇలా ఉండాలన్నమాట మీరు చదివేటప్పుడు. దిమాగ్ వచ్చేసింది అలాది అబో. విచ్ ఆఫ్ ది ఫాలోయింగ్ మే బి ద అసోసియేటెడ్ విత్ ద స్కర్వి? ఓహో, ఎక్సెప్ట్ స్కర్వి. యు నో ద స్కర్వి? హూ ఇస్ ద స్కర్వి? వైటమిన్ సి డెఫిషియన్సీ, అనగా బ్లీడింగ్ గమ్ డిజార్డర్. బ్లీడింగ్ గమ్ డిజార్డర్ కాల్డ్ యాస్ స్కర్వి. స్కర్వి ఏ డిజార్డర్ అంటే బ్లీడింగ్ గమ్ డిజార్డర్. ఓకే, ఏమన్నాడు? ఎక్సెప్ట్ అన్నాడు. అప్పుడు మనం స్ట్రైక్ చేయాలి కదా. డైరియా అండ్ ఫీవర్, ఓకే. లాస్ ఆఫ్ అపటైట్ విచ్ ఆఫ్ ది ఫాలోయింగ్ అసోసియేటెడ్ విత్ ద స్కర్వి? ఓకే, లాస్ ఆఫ్ అపటైట్ అండ్ ఇరిటేబిలిటీ, టెండెన్స్ అండ్ స్వెల్లింగ్ లెగ్ ఫస్ట్ సింప్టమ్ ఆఫ్ ఆల్టర్నేటెడ్ మెంటల్ స్టేటస్. ఇట్లాంటి క్వశ్చన్స్ వచ్చినప్పుడు నేను కూడా కింద మీద కన్ఫ్యూజ్ అవ్వాల్సిందే, అవునా కదా? అంటే ఎక్సెప్ట్ లా డైరియా అండ్ ఫీవర్, నాకు కూడా ఇంత డెప్త్ అవసరమా? మొత్తానికి అయితే ఆన్సర్ ఏముందో చూసేస్తా. ఎందుకు వచ్చింది లోన్లీ, రైట్? ఫస్ట్ సింప్టమ్ ఆఫ్ ఆల్టర్ ద మెంటల్ స్టేటస్. ఓ, ఇది ఎక్సెప్ట్ ఆ ఫస్ట్ సింప్టమ్ ఆఫ్ ఆల్టర్ ద మెంటల్ స్టేటస్ దట్ న్యూట్రియన్ సబ్స్టెన్స్. ఓ, దట్ ఈస్ కాల్డ్ యాస్ ఏ అయోడిన్. దట్ ఈస్ కాల్డ్ యాస్ ఏ అయోడిన్. ఫస్ట్ సింప్టమ్ ఆఫ్ ఆల్టర్డ్ మెంటల్ స్టేటస్ సబ్స్టెన్స్ కాల్డ్ యాస్ ఏ అయోడిన్. అయోడిన్, దట్ ఈస్ వన్ ఆఫ్ ది సింప్టమ్స్ విచ్ ఆర్ ద ఆల్టర్డ్ ద మెంటల్ స్టేటస్. అండ్ నెక్స్ట్ సింప్టమ్ అనుకున్నప్పుడు ఏమొస్తుంది? ఆల్టర్ ద మెంటల్ స్టేటస్ కి నెక్స్ట్ సింప్టమ్ న్యూరోలజీ, విటమిన్ బి12, విటమిన్ బి12 అండ్ బి కాంప్లెక్స్, మొత్తం బి కాంప్లెక్స్ మాక్సిమం. విచ్ ఆఫ్ ది డెఫిషియన్సీ డిసీజ్ ఈస్ ఆల్సో నోన్ యాజ్ రైస్ ఈటర్ డిసీజ్?
పాలిష్ రైస్. వాట్ ఇస్ దాట్? దట్ ఈస్ కాల్డ్ యాజ్ ఏంటి? వికెట్స్. విక్టర్ డి అనగా న్యాచురల్ న్యాచురల్ విక్టర్ న్యాచురల్ విక్టర్ వికెట్స్. చిల్డ్రన్ రికెట్స్, అడల్ట్ రికెట్స్. అడల్ట్ రికెట్స్ ఆల్సో కాల్డ్ యాజ్ ఆసియో మలేషియా మేల్. వెరీ వెరీ. విక్టర్ బి వన్ అనగా థయామైన్. త్రీ టైప్స్ కదా, త్రీ ఏంటి ఫోర్ కదా. ఇన్ఫాంటిల్ ఇన్ఫాంటిల్ వెరీ వెరీ, డ్రై వెరీ వెరీ, వెట్ వెరీ వెరీ, వర్నిక్స్ కార్సికో వెరీ వెరీ. వర్నిక్ కొరక్కో ఫర్ కార్సికో వెరీ వెరీ. ఇట్లా ఎన్ని టైప్స్? ఫోర్ టైప్స్ లో ఉంది. వెరీ వెరీ పోనీ. పెల్లాగ్రా త్రీ డీ ఫిలిం అంతేనా? పెల్లాగ్రా ఏ డీ ఫిలిం? ఏ పెల్లాగ్రా ఇస్ పెల్లాగ్రా ఇస్ ఏ ఫిలిం ఆఫ్ త్రీ డీ. ఇది త్రీ డీ సినిమా కదా. పెల్లాగ్రా అనగానే నీ నెత్తికి ఏం కావాలంటే ఓ పెల్లాగ్రానా ఆగా త్రీ డీ. దట్ ఈస్ కాల్డ్ యాజ్ ఏ డయేరియా డిమెన్షియా డర్మటైటిస్. ఫోడియా ఏ డిసెంట్రీ. డిసెంట్రీ ఈజ్ ఏ అన్రీజనబుల్ ఫ్యాక్టర్. దీని ఓన్లీ త్రీ డీ ఫ్యాక్టర్. ఇది టెల్లాగ్రా ఈజ్ ఓన్లీ త్రీ డీ ఫ్యాక్టర్. మళ్ళీ లేని ఫ్యాక్టర్ యాడ్ చేయకండి. దట్ ఈస్ ఏ ఓన్లీ రిలేటివ్ ఫ్యాక్టర్స్ యాడ్ చేయకండి. ప్రస్తుతానికి అయితే మూడే మూడు గుర్తుపెట్టుకోవాలి, డయేరియా డిమెన్షియా డర్మటైటిస్. అండ్ పొద్దున సార్ దాంట్లో ఒక చిన్న కరెక్షన్ అది కూడా చెప్తా, గుర్తొచ్చింది నాకు. సార్ దాంట్లో కరెక్షన్ ఏంటంటే, ఐ జస్ట్ గో విత్ ద కరెక్షన్. దట్ కరెక్షన్ ఏంటంటే, ఇక్కడ చూడండి, దట్ ఈస్ కాల్డ్ యాజ్ ఏ యాంటీ ఆక్సిడెంట్ ఉంది కదా. యాంటీ ఆక్సిడెంట్స్ యాంటీ ఆక్సిడెంట్స్ యాంటీ ఆక్సిడెంట్స్ అంటే తెలుసా? రైట్. సో యాంటీ ఆక్సిడెంట్ అనగా వాట్ ఈస్ ద ఆక్సిడెంట్? సరే నేను చెప్పేది ఫస్ట్ విను. వాట్ ఈస్ ఆక్సిడెంట్? ఆక్సిడెంట్ అంటే ఫ్రీ రాడికల్స్ ఏదైతే ఉంటాయో, ఫ్రీ రాడికల్స్ ఏదైతే ఉంటాయో, ఈ ఫ్రీ రాడికల్స్ అనేవి ఫుడ్ ని స్పాయిల్ చేస్తే, ఫుడ్ ని ఏం చేస్తే అంటే డిస్ట్రాయిడ్, ఫుడ్ ని స్పాయిల్ ఆర్ స్పాయిల్ చేస్తే, ఫుడ్ ని స్పాయిల్ చేస్తే దాన్ని ఆక్సిడేషన్ అంటారు. అర్థమైందా? ఫుడ్ ని ఫ్రీ రాడికల్స్ కనుక స్పాయిల్ చేస్తే దాన్ని ఆక్సిడేషన్ అంటారు. అనగా యాపిల్ కట్ చేస్తావా? యాపిల్ కట్ చేస్తావు కదా, కట్ చేసిన కొద్దిసేపు తర్వాత నల్లగా మారిపోతుంది చూడు. అరటి పండు తొక్క తీసిన తర్వాత తేడా అయిపోతుంది చూడు. దాన్ని ఏమంటారు అంటే ఆక్సిడేషన్ అంటారు. ఆ ప్రాసెస్ ఏమంటారు? ఆక్సిడేషన్ అంటే ఖరాబ్ అయిపోవడం. దాన్ని కాపాడే దాన్ని యాంటీ ఆక్సిడెంట్ అంటారు. ఇప్పుడు నా బాడీకి వచ్చేస్తా, అది న్యూట్రిషన్ వర్షన్. బాడీలో ఏదైనా సెల్స్ టిష్యూస్ కనుక డ్యామేజ్ జరిగితే డ్యామేజ్ కి ప్రొటెక్షన్ ఇచ్చేది యాంటీ ఆక్సిడెంట్, డ్యామేజ్ చేసేది ఆక్సిడెంట్, డ్యామేజ్ నుంచి ప్రొటెక్షన్ చేసేది సెల్ కి యాంటీ ఆక్సిడెంట్. యాక్చువల్ గా యాంటీ ఆక్సిడెంట్ ఏంటంటే ఏసిఈ, ఇది సీక్వెన్స్. అయితే సార్ పొద్దున చిన్న కరెక్షన్ ఎట్లా చెప్పేశారంటే ఏసీఈ అంటే ఇదే ఆర్డర్ లా, ఏ ఈజ్ ఏ స్ట్రాంగెస్ట్, సిఈజ్ ఏ నెక్స్ట్, ఈజ్ ఏ నెక్స్ట్ అని చెప్పేశారు. అవునా? కానీ చిన్న కరెక్షన్ ఏంటంటే, దీంట్లో కరెక్షన్ ఇగో ఇలా ఉంటది, ఇది స్ట్రాంగెస్ట్ ఆర్డర్ కాదు, ఇది స్ట్రాంగెస్ట్ ఆర్డర్ అనమాట. అంటే ఏంటమ్మా అంటే ఇగ చూడు, రైట్, ఇగ చూడు, ఇది వీకెస్ట్ ఆర్డర్ అంటారు దీన్ని. వీకెస్ట్, దీన్ని వీకెస్ట్ ఆర్డర్ అంటారు. ఏ ఈజ్ ఏ వీకెస్ట్ టు సి, సిఈజ్ ఏ వీకెస్ట్ టు ఈ. ఇప్పుడు స్ట్రాంగెస్ట్ ఏది? రైటా? సో అర్థమైందా? ఏ ఈజ్ వీకెస్ట్ టు సి, సిఈజ్ ఏ వీకెస్ట్ టు ఈ. ఇప్పుడు ఇట్లా స్ట్రాంగెస్ట్ ఏది? అది యాక్చువల్ గా స్ట్రాంగ్ స్ట్రాంగెస్ట్ యాంటీ ఆక్సిడెంట్ యాంటీ రైటా. సో ఆక్సిడెంట్ ఏంటమ్మా అంటే దట్ ఈస్ కాల్డ్ యాజ్ ఏ విటమిన్ ఈ. విటమిన్
ఈ స్ట్రాంగెస్ట్ అంటారు. స్ట్రాంగెస్ట్ ఏంటంటే విటమిన్ ఈ. వీకెస్ట్ అనుకున్నప్పుడు ఏ, వీక్ అనుకున్నప్పుడు ఏ. కాకపోతే కాకపోతే ఇక్కడ సీక్వెన్స్ ఇలాగనే నడుస్తుంది. ఎందుకు నడుస్తుంది అంటే ఏ ప్లస్ సి మనం తినే ఫుడ్ లో బాగా దొరికే వైటమిన్స్. రేర్ గా దొరికే వైటమిన్ ఏందమ్మా అంటే విటమిన్ ఏ. ఈ విటమిన్ ఈ వల్ల ఎలాంటి జబ్బులు రావు. డిఫిషియన్సీలలో ఏ వైటమిన్ డెఫిషియన్సీస్ నన్ ఆఫ్ డిసీజెస్ అంటే అది విటమిన్ ఈనే. విటమిన్ ఈ వల్ల ఎలాంటి జబ్బులు రావు. కానీ ఇది ఒక ఫ్యాక్టర్ కి సపోర్ట్ చేస్తుంది, దట్ ఇస్ కాల్డ్ యాజ్ ఏ ఫర్టిలిటీ. ఇట్స్ వన్ ఆఫ్ ది ఫర్టిలిటీ ఫ్యాక్టర్. కాబట్టి విటమిన్ ఈని యాంటీ ఫర్టిలిటీ ఫ్యాక్టర్ అంటాం, యాంటీ ఇన్ఫర్టిలిటీ ఫ్యాక్టర్ అంటాం. విటమిన్ ఈ ఏంటి, విటమిన్ ఈ కి ముద్దులు ఏం పిలుస్తారు, యాంటీ ఇన్ ఫర్టిలిటీ ఫ్యాక్టర్. ఇది యాంటీ ఇన్ఫర్టిలిటీ ఫ్యాక్టర్ అంటే ఏంటంటే విటమిన్ ఈ. ఇది ఒక స్ట్రాంగెస్ట్ యాంటీ ఆక్సిడెంట్, రైట్. రెగ్యులర్ గా బ్యాలెన్స్ చేసేది విటమిన్ సి, ఇది కూడా యాంటీ ఆక్సిడెంటే. విటమిన్ ఏ కూడా యాంటీ ఆక్సిడెంట్. మొత్తం మూడు యాంటీ ఆక్సిడెంట్స్, ఈ సిఏ. వీకెస్ట్ ఆర్డర్ కి పోయినప్పుడు ఏ సిఇ. సరే అయిపోయింది, రైస్ హీటర్ డిసీజ్ కొచ్చి రైస్ ని హీట్ చేద్దాం, రైట్. రైస్ ని హీట్ చేస్తే ఏం కనిపిస్తుంది అంటే విచ్ ఆఫ్ ది డెఫిషియన్సీస్ ఆల్సో నో యాస్ రైస్ ఈటర్. చెప్పేసిన కదా, ఇవన్నీ చెప్పేసిన కదా. రైస్ ఈటర్ ఏంటి అంటే బెరిబెరి. రైస్ ఈటర్ ఏంటి, బెరిబెరి. బికాస్ ఆఫ్ రైస్ ని మనం ఏం చేస్తామంటే ఫ్లోర్ రైస్ తింటాం. పాలిష్ రైస్ ఈటింగ్ డిసీజ్ అంటారు. పాలిష్ రైస్ ఈటింగ్, పాలిష్ రైస్ ఈటింగ్ డిసీజ్ కూడా అదే బెరిబెరి. పాలిష్ రైస్ అంటాము బెరిబెరి, అదే రైస్ ఈటర్ డిసీజ్. అమ్మా థయామిన్ అనేది రైస్ కి పైన ఉండే తౌడు. తౌడు యూనో, తౌడు ఈజ్ ఎ రిచెస్ట్ ఆఫ్ థయామిన్. తౌడు మొత్తం తీసేసినాం అనుకో రైస్ మీదంగా, రైట్. థయామిన్ ఇస్ పై. యాక్చువల్ గా రైస్ మంచిగా షెట్ వేసుకొని కూర్చుంటది. ఆ షెట్ పేరు ఏంటంటే థయామిన్. రైస్ కి థయామిన్ ఎందుకమ్మా అంటే రైస్ లోపలికి పోతే దాని పైన ఉన్న షెట్టే దానికి కోయం చేయం. దాన్ని మనం ఏం చేస్తున్నాం, ఏ చూడడానికి ఇది బాలే అని షెట్ని తీసేసి రైస్ ని ఈటింగ్ చేస్తున్నాం. అప్పుడు దానిపైన ఉన్న థయామిన్ పాయ కదా, అవునా కాదా. అప్పుడు బాడీలో థయామిన్ డెఫిషియన్సీ వస్తుంది, థయామిన్ డెఫిషియన్సీ వస్తుంది. అది అలాగనే ఉండిపోతుంది, తర్వాత డయాబెటిక్ మిలైటస్ కూడా వస్తుంది. గ్రీన్ లీఫ్ వెజిటేబుల్ రిచ్ సోర్స్ ఏంటమ్మా అంటే ఇక్కడ చూడు, నేను ఇది చేంజ్ ఎందుకు చేసిన అంటే దీంట్లో ఆన్సర్ యాక్చువల్ గా బి అండ్ ఏ రెండు ఆన్సర్లే. ఎందుకంటే విటమిన్ ఏ ఇస్ ఏ డార్క్ డార్క్ గ్రీన్ లీఫ్ వెజిటేబుల్, డార్క్ గ్రీన్ లీఫ్ వెజిటేబుల్ వెజిటేబుల్ దట్ ఈస్ పొటాషియం వెజిటేబుల్ పొటాషియం విటమిన్ ఏ. విటమిన్ ఏ ఎక్కువగా ఏందమ్మా అంటే డార్క్ గ్రీన్ లీఫ్ వెజిటేబుల్ లో బాగా దొరుకుతుంది. అండ్ కొన్ని గ్రీన్ లీఫ్ వెజిటేబుల్స్ ఏంటమ్మా అంటే డార్క్ కాకుండా కొన్ని ఉంటాయి కదా, ఈ కొన్ని సమ్ ఆఫ్ బ్రోకలీస్ అండ్ సమ్ ఆఫ్ ఉంటాయి కదా, వాటిలో విటమిన్ బి కూడా ఉంటుంది. బట్ గ్రీన్ లీఫ్ వెజిటేబుల్ రిచెస్ట్ సోర్స్ అనగానే మనకు గుర్తొచ్చేది ఏనే, దట్స్ వై ఐ కరెక్టెడ్ ద ఆప్షన్, రైట్. బట్ ఏ అండ్ బి ఉంటుంది, డార్క్ అనగానే గుర్తు పెట్టుకోవాల్సింది ఏ. ఇప్పుడు ఆన్సర్ అయితే నేను ఏనే ఇస్తున్నా, ఎందుకంటే ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ వాడు ఎక్కువగా ఆన్సర్ ఇచ్చేది ఏ మీదనే. ఐ జస్ట్ గో విత్ దట్ ఓన్లీ, రైట్. బి కాదు, ఐ ఆన్సర్ విత్ ఏ, ఆన్సర్ విత్ ఏ. ప్రస్తుతానికి అయితే నేను స్టిక్ విత్ ఏ, దాంట్లో కూడా ఏనే కరెక్షన్ చేసిన నేను, బికాస్ ఆఫ్ దట్ ఓన్లీ. ఐసిడిఎస్ ప్రోగ్రామ్ ఇస్ రన్నింగ్ అండర్ ద డిపార్ట్మెంట్. చెప్పేసే ఇక నీకు డిపార్ట్మెంట్ తెలుసా, ప్రోగ్రామ్ తెలుసా, తెలిస్తే తెలిసే కానీ చెప్పిక చెప్పేసే, రైట్. సో ఐసిడిఎస్ ప్రోగ్రామ్ కొడాసియే, ఐసిడిఎస్ ఎడ్యుకేషన్ ఎడ్యుకేషన్ ప్రోగ్రామ్,
డిపార్ట్మెంట్ ఆఫ్ ఎడ్యుకేషన్ ప్రోగ్రామ్, ఏ న్యూట్రిషనల్ ప్రోగ్రామ్? డిపార్ట్మెంట్ ఆఫ్ ఎడ్యుకేషన్. స్కూల్, స్కూల్ లంచ్, స్కూల్ లంచ్ ప్రోగ్రామ్. స్కూల్ లంచ్ ప్రోగ్రామ్ చేసేది డిపార్ట్మెంట్ ఆఫ్ ఎడ్యుకేషన్. మిడ్ డే మీల్స్ ప్రోగ్రామ్, స్కూల్ లంచ్ ప్రోగ్రామ్ ఉంది కదా, స్కూల్ లంచ్ ప్రోగ్రామ్ ఆర్ మిడ్ డే మీల్స్ ప్రోగ్రామ్, దట్ ఈస్ ఎ డిపార్ట్మెంట్ ఆఫ్ ఎడ్యుకేషన్. డిపార్ట్మెంట్ ఆఫ్ ఎడ్యుకేషన్ మిడ్ డే మీల్స్ ప్రోగ్రామ్ ఇస్ ఏ కంట్రోల్డ్ బై ద డిపార్ట్మెంట్ ఆఫ్ ఎడ్యుకేషన్. డిపార్ట్మెంట్ ఆఫ్ హ్యూమన్ రిసోర్స్ వీళ్ళు కూడా ఒకటి చేస్తున్నారబ్బా, ఏదో ఉంది న్యూట్రిషనల్ ప్రోగ్రామ్, అంటే పాతప్పటి నుంచి ఉంది, హ్యాండ్ ఓవర్ ఇచ్చేస్తారో లేదో చూడాలి. డిపార్ట్మెంట్ ఆఫ్ రూరల్ వెల్ఫేర్ ఏం లేదు కానీ, రైట్, దీస్ ఆర్ ద ప్రోగ్రామ్, జస్ట్ రిమెంబర్. ఐసిడిఎస్ అనేది అండర్ ద సోషల్ వెల్ఫేర్, ఐసిడిఎస్ ఈస్ అండర్ ద సోషల్ వెల్ఫేర్ ప్రోగ్రామ్. మిడ్ డే మీల్స్ ప్రోగ్రామ్ ఇస్ ప్రొవైడెడ్ హౌ మెనీ క్యాలరీస్ ఆఫ్ క్యాలరీస్ అండ్ ప్రోటీన్స్ పర్ డే? రైట్, ఎన్నమ్మా? 300 and 6 to 12 grams of protein. Mid day meals program providing the 300 calories and 8 to 12 grams of protein. Indha nenu cheppina kada, normal average required of a 300 grams of carbohydrate. Avuna kada, minimum body requirement 8 to 15 and 12 grams near to that balanced diet. Which diet is it? Balanced diet antamu. Accha, meeku idi telusa? Balanced diet ki therapeutic diet ki different endi? అచ్చా, ఇది క్వశ్చన్ ఉందా? పోదాం లేదు, ఓకే, అక్కడే చేద్దాం, ఇంకెందుకు టైం వేస్ట్. చలో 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 చలో. ఫ్లాంక్సైన్, ఫ్లాంక్సైన్ ఎక్కడ చూస్తాం? ఫ్లాంక్సైన్ ఈజ్ ఏ డెఫిషియన్సీ? పిగ్మెంటేషన్. ఫ్లాంక్సైన్ ఈజ్ ఏ పిగ్మెంటేషన్ సైన్. వి కెన్ సీ ఏ డిసీజ్ అలా, క్వాషియార్కర్. ఏ డిసీజ్ అలా? Kwashiorkor, we can see the flank sign. Xerophthalmia, vitamin? A. Vitamin, beta A. Beta A. Dry eye. Dry eye. Dry eye, what is it? Xerophthalmia. And congenital xerosis, tell me. Congenital xerosis is a first sign of vitamin A deficiency. Night blindness, ఫస్ట్ సిమ్టమ్ ఆఫ్ వైటమిన్ ఏ డెఫిషియన్సీ. ఇట్లాంటి క్వశ్చన్స్ వచ్చే అవకాశాలు ఉంటాయి. మెరాస్మస్, క్యాలరీస్, క్యాలరీస్. విటసీడ్, విటసీ ఇస్ ఏ స్కర్వీ. నెక్స్ట్. ఫస్ట్ ఇండికేటర్ ఆఫ్ ప్రోటీన్, ఎనర్జీ, మాల్ న్యూట్రిషన్ ఇన్ ద చిల్డ్రన్. What is the first indicator? Overweight for the age, underweight for the age, underweight for the runsar ochindi, weak and lethargic child. Endamma ikkada option a, underweight, underweight, rendu underweight lena, ah, ఒకటి ఓవర్ వెయిటా? అంటే ఇదేనా? సరేలే, ఒక దానికి రాసుకుందాంలే, పోనీలే. ఇదేంటి ఓవర్ వెయిట్? ఓవర్ వెయిట్ అక్కడ ఉంది కదా, ఓవర్ వెయిట్. ఇంకో ఆప్షన్ ఏంది? చైల్డ్, చైల్డ్ హ్యావింగ్ లెస్ ఇంటేక్ ఆఫ్ ఫుడ్. ఓ, రైట్, అదే చైల్డ్, అది రాసుకొని పోతారు కదా ఆప్షన్. మీకైతే పిఎం అయితే తెలుసు కదా, పిఎం ఏంటి? అండర్ వెయిట్. అండర్ వెయిట్ ఈజ్ ఏ పిఎం. ఓవర్ వెయిట్ ఒకటి చెప్పు, పుచ్చి పుచ్చిగా మొద్దు ముద్దుగా. ఒబేసిటీ. ఓవర్ వెయిట్ ఫర్ ద ఏజ్, ఒబేసిటీ. అవునా కాదా? ఓవర్ వెయిట్ ఫర్ ద ఏజ్, ఒబేసిటీ.
అండర్ వెయిట్ ఫర్ ద ఏజ్ పిఈఎం పిఈఎం నేనే ప్రిపేర్ చేస్తా అండి ఆప్షన్ ఇచ్చేటప్పుడే రైట్ సి ఇఫ్ యూ హావ్ టు గో విత్ ద నెక్స్ట్ విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నౌన్ యాజ్ పూర్ మ్యాన్ మీట్ చలో ఈజీ కదా పూర్ మ్యాన్ మీట్ ఈజీ పల్సస్ పూర్ మ్యాన్ మీట్ ఈజ్ కాల్డ్ యాజ్ ఏ పల్సస్ పూర్ మ్యాన్ మీట్ కాల్డ్ యాజ్ ఏ పల్సస్ రైట్ దెన్ the treatment of the some nutrient diseases which can be done without medications ippudu cheppiga ikkada question ga ikkadku vachinda ippudu cheppali ma treatment of the some nutritional diseases done without medication if you are treating the condition that is called as a balancing diet which diet balancing diet means same quantity same quality all nutrient same quantity plus the same అని ఎక్కడ ఉండదు కానీ equal quantity equal quality లో ప్రిపేర్ చేసే డైట్ ని బ్యాలెన్స్డ్ డైట్ అంటాము దీంట్లో ఆల్ న్యూట్రియన్స్ ఉంటాయి ఏ న్యూట్రియన్స్ ఆల్ న్యూట్రియన్స్ ఉంటాయి మరి వాట్ ఈస్ థెరపటిక్ ఏ వీళ్ళు ఏం ప్రిపేర్ చేసి దిమా ఖరాబ్ చేస్తారు రైట్ థెరపటిక్ డైట్ అంటే ఏంటంటే వాట్ ఈస్ ద థెరపటిక్ డైట్ స్పెషల్ డైట్ రైట్ టు క్యూర్ సిక్ పేషెంట్ ని క్యూర్ చేయడం కోసం ఇచ్చే డైట్ ని థెరపటిక్ డైట్ అంటారు ఇట్స్ ఏ స్పెషల్లీ మాడిఫైడ్ డైట్ ఇది ఇది మాడిఫైడ్ టైప్ ఆఫ్ డైట్ ఇంకో ఆప్షన్ ఏముందమ్మా డైట్ లా వెరీ గుడ్ ఏ డైట్ అది యురేమిక్ డైట్ ఈస్ నథింగ్ బట్ వాట్ ఈస్ ద యురేమిక్ డైట్ ఏ పేషెంట్ కి ఇస్తారు యురేమిక్ డైట్ ఈస్ ఏ పేషెంట్ ఫర్ ద గౌట్ డిసీజ్ గౌట్ తెలుసు కదా గౌట్ అంటే తెలుసు కదా దట్ ఈస్ కాల్డ్ అస్ ఏ యురేమిక్ డైట్ ఈస్ ఏ ప్యూరిన్ తెలుసా ప్యూరిన్ ఫ్రీ ఆర్ ప్యూరిన్ రిస్ట్రిక్టెడ్ డైట్ కూడా యురేమిక్ డైట్ ఎస్పెషల్లీ ఫర్ ద గౌట్ డిసీజ్ పార్కిన్సన్ డిసీజ్ గౌట్ డిసీజ్ లలో ఇస్తారు స్పెషల్ డైట్ అది అర్థమైందా థెరపటిక్ డైట్ అంటే స్పెషల్ డైట్ టు క్యూర్ ద సిక్ పేషెంట్ డైట్ ని థెరపటిక్ డైట్ అంటారు హెల్దీ పేషెంట్ డైట్ ని బ్యాలెన్సింగ్ డైట్ అంటారు హై ప్రోటీన్ డైట్ ఎవరికి ఇస్తారో చెప్పాను కదా ఇందాక చెప్పాను కదా హై ప్రోటీన్ చాలా మందికి ఇస్తాం ప్యూరిన్ అంటే ఒక ప్రోటీను ప్యూరిన్ అనేది ఒక ప్రోటీను దీని ప్రొడక్షన్ వల్ల ఎక్కువగా అయినట్టయితే యూరిక్ యాసిడ్ డిపాజిట్ అనేది ఎక్కువగా జరుగుతుంది ఆ డిసీజ్ ని గోట్ డిసీజ్ అందురు ప్యూరిన్ అనేది ఒక ప్రోటీన్ దాని యూరిక్ యాసిడ్ డిపాజిట్ ఎక్కువ జరుగుతుంది దానివల్ల కవిత ఓకేనా వెరీ గుడ్ ఫ్రూట్స్ వెజిటేబుల్స్ సిరియల్స్ ఆర్ protected source of free radicals
ఇందాక చెప్పిన ఫ్రూట్స్ వెజిటేబుల్స్ అండ్ సెరల్స్ ఆర్ పొటెంట్ సోర్స్ ఆఫ్ ప్రొటెక్ట్ కాదు పొటెంట్ సోర్స్ ఆఫ్ పొటెంట్ సోర్స్ ఆఫ్ రైట్ ఫ్రీ రెడికల్స్ అన్సాచురేటెడ్ ఫ్యాటీ ఆసిడ్స్ సాచురేటెడ్ ఫ్యాటీ ఆసిడ్స్ రైట్ యాంటీ ఆక్సిడెంట్స్ చూడు ఇక్కడ ఏమిచ్చాడు ఫ్రూట్ వెజిటేబుల్ సెల్స్ అదా పొటెంట్ వీటిలో ఎక్కువగా ఉండేది యాంటీ ఆక్సిడెంట్ ఎలిమెంట్స్ విచ్ ఎలిమెంట్ యాంటీ ఆక్సిడెంట్ ఎలిమెంట్స్ రిచెస్ట్ గా ఉంటాయి రైట్ విచ్ ఇస్ కాల్డ్ యాంటీ ఆక్సిడెంట్స్ మరి సాచురేటెడ్ ఫ్యాటీ ఆసిడ్స్ ఉండేది యానిమల్స్ రా ప్లాంట్స్ ఓన్లీ ప్లాంట్స్ అనుకున్నప్పుడు ఉండేవి అన్సాచురేటెడ్ ఫ్యాటీ ఆసిడ్స్ ఫ్రీ రాడికల్స్ అనేవి అన్నిట్లలో ఉంటాయి మోస్ట్లీ ఫ్రీ రాడికల్స్ అనేవి మోస్ట్లీ అన్నిట్లలో ఉంటాయి ఫ్రీ రాడికల్ సబ్స్టెన్సెస్ వాటిని కాపాడడానికే కదా యాంటీ ఆక్సిడెంట్స్ ఫ్రీ రాడికల్స్ ని కాపాడేదే యాంటీ ఆక్సిడెంట్స్ వీటి నుంచి ప్రొటెక్షన్ ఇచ్చేదే యాంటీ ఆక్సిడెంట్ ప్రొటెక్టింగ్ ఫ్రమ్ ద ఫ్రీ రాడికల్స్ కాల్డ్ యాజ్ యాంటీ ఆక్సిడెంట్స్ ఫ్రీ రాడికల్స్ ఎక్కువ ఉన్నది యాపిల్స్ బనానా ఫ్రీ రాడికల్స్ ఎక్కువగా ఉండేది యాపిల్స్ బనానా ఫ్రీ రాడికల్స్ తక్కువగా ఉండేది గావా గావా లెమన్ గావా గోవా గావాను గోవాను మొత్తానికి అయితే జామకాయ ఫ్రీ రాడికల్స్ ఎక్కువగా తక్కువగా ఉంటాయి తక్కువగా ఉంటాయంటే జామకాయ తెల్లారి గట్లా ఖరాబ్ కాదు అర్థమైందా జామకాయ ఏం కాదు కట్ చేసినా తెల్లారి గట్లా ఖరాబ్ అవుతుందా నల్లగైతే తెల్లగైతుందా ఏం కాదు జామకాయ తొందరగా కాదు నిమ్మకాయ కూడా తొందరగా కాదు కానీ గంటలోనే ఖరాబ్ అయ్యేది యాపిల్ పండు బనానా రైట్ ఫ్రీ రాడికల్స్ తక్కువగా ఉండేవి ఆరెంజ్ ఆరెంజ్ తెలుసా కట్ చేయగానే ఖరాబ్ కాదు ఆరెంజ్ కూడా అంటే అర్థమైందా ఇదంతా దట్ ఈస్ కాల్డ్ యాజ్ ఫ్రీ రాడికల్స్ ఫ్రీ రాడికల్స్ అంటే తొందరగా ఖరాబ్ అయ్యేవి రైట్ యాంటీ ఆక్సిడెంట్స్ అంటే ఎంతగానో ఖరాబ్ కానివి నర్స్ షుడ్ అడ్వైజింగ్ ద పేషెంట్ హూ ఈస్ ఏ సాల్ట్ రిస్ట్రిక్టెడ్ డైట్ టు అవాయిడ్ ద ఈటింగ్ నర్స్ షుడ్ అడ్వైజింగ్ ద సాల్ట్ రిస్ట్రిక్టెడ్ డైట్ ని అవాయిడ్ చేయమంటుంది రైట్ ఇప్పుడు ఏం చేద్దాం మనం యాపిల్స్ అండ్ ప్లాంట్స్ నర్స్ షుడ్ అడ్వైజింగ్ టు ది రిస్ట్రిక్టెడ్ టు అవాయిడ్ ఈటింగ్ ఈటింగ్ ని అవాయిడ్ చేయమంటుంది అవాయిడ్ ఈటింగ్ సాల్ట్ రిస్ట్రిక్టెడ్ రైట్ అమ్మా సాల్ట్ రిస్ట్రిక్టెడ్ ఎక్కున్నా రైట్ సాల్ట్ రిస్ట్రిక్టెడ్ పెద్దగా పట్టించేది ఏందమ్మా యాపిల్స్ అండ్ ప్లాంట్స్ యాపిల్స్ అండ్ ప్లాంట్స్ ఎందుకంటే వీటిలో ఎక్కువగా మెటబాలిక్ సబ్స్టెన్సెస్ ఇవి ఏ సబ్స్టెన్సెస్ మెటబాలిక్ అంటే ఎక్కువగా మెటబాలైజ్ అవుతాయి కాబట్టి ఇవి కావు ఇవి తిన్నా ఓకే సాల్ట్ కి వీటికి సంబంధమే లేదు రైట్ అండ్ ఓన్లీ గుర్తుపెట్టుకోండి మ్యాక్రో న్యూట్రియన్ సబ్స్టెన్సెస్ మాత్రమే గుర్తుపెట్టుకోవాలి పొటాటో అండ్ రైస్ రైట్ పొటాటో అండ్ రైస్ రిస్ట్రిక్టెడ్ డైట్ టు అవాయిడింగ్ ద ఈటింగ్ అంటే పొటాటో అండ్ రైస్ వీ కెన్ రైట్ అడ్వైజింగ్ సాల్ట్ రిస్ట్రిక్టెడ్ డైట్ టు అవాయిడ్ ద ఈటింగ్ పొటాటో అండ్ రైస్ వీ కెన్ మిల్క్ అండ్ ఎగ్ దిస్ ఈస్ ఏ సమ్ రిస్ట్రిక్షన్ సమ్ రిస్ట్రిక్షన్ అండ్ క్యారెట్ అండ్ స్పినచ్ దిట్ కెన్ బి బ్యాలెన్సింగ్ ఆఫ్ మెటబలైజేషన్ మెటబలైజేషన్ హై ఉంటది మెటబలైజేషన్ కొంచెం ఈజీ ఉంటది మెటబలైజేషన్ ఈజీ ఉంటది మెటబలైజేషన్ డేంజర్ రైట్ మెటబలైజేషన్ కొంచెం టైం డిలేయింగ్ ప్రాసెస్ అనుకున్నప్పుడు మిల్క్ అండ్ ఎగ్ సో ఇట్ కెన్ బి రిస్ట్రిక్టెడ్ అవాయిడ్ టు రిస్ట్రిక్టెడ్ సాల్ట్ రిస్ట్రిక్టెడ్ లో ఇక్కడికి వచ్చేసరికి సాల్ట్ రిస్ట్రిక్టెడ్ ఇవి అమ్మ ఈ రెండు ఏ రిస్ట్రిక్టెడ్ సాల్ట్ రిస్ట్రిక్టెడ్ తెలుసా మీకు ఉడిగుడ్డు ఉడకబెట్టేటప్పుడు ఉప్పు వేయకూడదు ఉప్పు వేయకూడదు డేంజర్ మనం ఏమో తొందరగా ఉడుకుతుంది కదా అనేసి ఉప్పు వేస్తాం అది మన స్వార్థం కానీ వెరీ డేంజర్స్ ఆయన అది ఉప్పేస్తే తెలుసా ఉప్పేసి ఉడకబెట్టిన కోడి గుడ్డుకి బ్రౌన్ కలర్ వస్తుంది ఎప్పుడైనా చూసిరా మీరు కలర్ చేంజ్ అవుతుంది దట్ మీన్స్ ఇట్ కెన్ బి టాక్సిఫైడ్ మనకేమో తొక్క ఈజీగా ఊడాలి కదా అని చెప్పేసి మనం ఉప్పేస్తాం మిల్క్ లో ఉప్పేసినాం అనుకో తెలుసా మీకు మిల్క్ ఉప్పేస్తే కలుస్తుందా డేంజర్ ఇట్ కెన్ బి రిస్ట్రిక్టెడ్ ఇట్ కెన్ బి రిస్ట్రిక్టెడ్ ద సాల్ట్ సోడియం ద సాల్ట్ రిస్ట్రిక్షన్ కెన్ బి టు అవాయిడ్ ద ఈటింగ్
salt restriction to avoid the eating. ఏంటండి? Egg and milk. Egg and milk. It can be restricted. It can be restricted. ఇది అసలు బౌండరీ కాదు, బౌండరీ కాదు. అలా చేయకూడదు ఎప్పుడు, తప్పు. అది తెల్లగుంటది, తెల్లగుంటే తినాలి. అవునా? ఖరాబ్ అయ్యి కలర్ మారిందంటే ఏదో తేడా జరిగినట్టే కదా. ఉడికిన తర్వాత కూడా గుడ్డు తెల్లగానే ఉండాలి. మీన్స్ ప్రోటీన్ నిగనిక మెరవాలి. ఆల్బుమిన్ అట్ట మెరవాలి. ఆల్బుమిన్ లోపల సాల్ట్ వేస్తే దాని ఆగమవుతుంది. లైసిన్ ఈజ్ ఎ ఫౌండ్. ఇందాక నేర్పిన అమ్మా లైసిన్ ఇందాక నేర్పిన ఇందా చెప్పలే నేను లైసిన్ అండ్ త్రియోనిన్ అని. లైసిన్ అండ్ త్రియోనిన్ ఏంట్లమ్మా? ఏ పల్సెస్ కాదు. లైసిన్ ఇస్ అచ్చా డెఫిషియన్. కరెక్టే. లైసిన్ ఇస్ ఫౌండ్ ఇన్ ద పల్సెస్. డెఫిషియన్సీ ఇన్ రైసెస్. డెఫిషియన్సీ ఇన్ రైస్ బట్ ఫౌండ్ ఇన్ ద పల్సెస్. జిట్టగా ఉంటాయి. లైసిన్ అండ్ ల్యూసిన్ సార్ జిట్టగా అయిందా మిల్క్ పల్సెస్? జిట్టగా అయిందా పల్సెస్? విత్ రెస్పెక్ట్ టు డైలీ క్యాలరీ రిక్రూట్మెంట్ రిక్వైర్మెంట్ ఫర్ ద నార్మల్ బీయింగ్ ద కాంట్రిబ్యూషన్ వయా కార్బోహైడ్రేట్ షుడ్ బి విత్ డైలీ క్యాలరీస్ రిక్వైర్మెంట్ అయి ఉంటుంది. అది అంతే రిక్వైర్మెంట్. డైలీ రిక్వైర్మెంట్ ఆఫ్ కార్బోహైడ్రేట్స్ ఇందాక రాసిన పరిస్థితి. డైలీ రిక్వైర్మెంట్ ఆఫ్ కార్బోహైడ్రేట్ దట్ ఈస్ కూడా 50 to 60 to 70. అంటే ఇక్కడ 50 to 70 కూడా అదే కదా. మా 50 to 70 అన్నా, 60 to 70 అన్నా అదే కదా. అక్కడ ఇంకో ఆప్షన్ ఎక్కడ ఉందా దాని నియర్ బై? రైట్, దట్ ఈస్ లాజికల్. అక్కడ సార్ మీరు చెప్పింది ఇందాక 60 to 70 కా సార్? అది లేదు కా సార్ అంటే 50 to 70 మధ్యన 60 to 70 ఉందా లేదా? మరి ఇట్లాంటి లాజికల్ పట్టకండి. రైట్, యూ జస్ట్ గో విత్ ద కార్బోహైడ్రేట్ రిక్వైర్మెంట్. బాడీలో ఎంత అమ్మా అంటే దట్ ఈస్ ఏ యాక్చువల్ గా 60 to 70. ఇక్కడ ఆప్షన్ అది ఉంది కాబట్టి యూ గో విత్ ద 50 to 70. ద న్యూట్రియంట్ దట్ హెల్పింగ్ ద టిష్యూ రిపేర్. గబగబా చెప్పేసి టిష్యూని రిపేర్ చేసేది, టిష్యూని రిపేర్ చేసేది ఏంటి? ప్రోటీన్. టిష్యూ రిపేరర్ ప్రోటీన్. ఎనర్జీ సోర్స్, ఎనర్జీ సోర్స్. సెల్ డివిజన్, సెల్ డివిజన్ కూడా కార్బోహైడ్రేట్ అమ్మా. అమ్మా ఎనర్జీ సోర్స్, సెల్ డివిజన్ అన్ని కూడా కార్బోహైడ్రేటే. ఎనర్జీ సోర్స్ ఆఫ్ ది సెల్ కాల్డ్ యాజ్ ఏ కార్బోహైడ్రేట్. రిపేర్ ఆఫ్ ది సెల్ కాల్డ్ యాజ్ ఏ ప్రోటీన్. రైట్, ప్రొటెక్టింగ్ ఆఫ్ ది సెల్ కాల్డ్ యాజ్ ఏ విటమిన్. ఫ్యాట్ రిజర్వ్డ్ గ్లూకోజ్, రిజర్వ్డ్ గ్లూకోజ్. అమ్మా ఇది ప్రొటెక్షన్, ఇది ప్రొటెక్షన్ అమ్మా. విటమిన్స్ ఆర్ ప్రొటెక్టివ్ ఏజెంట్స్, విటమిన్స్ ఆర్ ప్రొటెక్టివ్ ఏజెంట్. రిపేర్ అండ్ బిల్డింగ్ ఏజెంట్. రిపేర్ ప్లస్ బిల్డింగ్ సబ్స్టాన్స్ కూడా యాజ్ ఏ ప్రోటీన్. ఫ్యాట్ స్టోర్డ్ స్టోరేజ్ గ్లూకోజ్, దాన్ని రిజర్వ్డ్ ఎనర్జీ అంటాం. రిజర్వ్ ఎనర్జీ సబ్స్టాన్స్ అంటాం దీన్ని. రిజర్వ్డ్ ఎనర్జీ సబ్స్టెన్స్ కూడా యాజ్ ఏ ఫ్యాట్. యూటిలైజ్ ఎనర్జీ సబ్స్టెన్స్, యూటిలైజ్ ఎనర్జీ సబ్స్టెన్స్ కూడా యాజ్ ఏ కార్బోహైడ్రేట్. యూటిలైజ్ ఎనర్జీ సబ్స్టెన్స్ కూడా యాజ్ ఏ కార్బోహైడ్రేట్. ఎడిమా దన్న చెప్పేసి, ఎడిమా తెలుసు కదా అమ్మా. ఎడిమా ఇస్ ఏ క్వాషియార్కర్. ప్రోటీన్ డెఫిషియన్సీ, ప్రోటీన్ డెఫిషియన్సీ విచ్ కాజింగ్ ద ఫస్ట్ సైన్ కాలసి ఎడిమా. కాలసి ఎడిమా. క్రోస్కోప్ సిండ్రోమ్ ఇందాక నేర్పిన, ఏ ఇందాక నేర్పిన క్రోస్కోప్ సిండ్రోమ్ B1 ఇందాక రాసిందా లేదా? నేను క్రోస్కోప్ సిండ్రోమ్ ఇస్ ఏ B1 థయామిన్.
Proscow syndrome is a B1 thiamine. Right, so there is a syndrome of iron anemia. Riboflavin. Right, again, Englar. Englar stomatitis, arthritis, etitis, achilosis, arthritis, matam. Oral crash anta. Right, that is called as a riboflavin. Pyridoxine. What is the deficiency? Peripheral neuropathy. Peripheral neuritis. Peripheral neuritis. Pyridoxine is a peripheral neuritis. Englar stomatitis. Riboflavin. Englar stomatitis. Deficiency of the mineral resulting from the tetani, osteomalacia. Okay. Tetani, okay, rasta. Tetani, hypocalcemia. Calcemia, called as a tetani. Hypocalcemia, called as a tetani. Vitamin D deficiency, which cause osteomalacia. Vitamin D deficiency which cause osteomalacia. You know the osteomalacia? What is the osteomalacia? Osteoporosis? Softening of bone due to the lack of vitamin D. Demineralization. That is called as the osteoporosis. Demineralization. Alaga, there is a osteoporosis, demineralization and them. That is a density and them. Demineralization or density, bone density is lost due to the reabsorption of, due to the lack of calcium and phosphorus absorption. Decreasing the absorption of calcium and phosphorus in the bone. What is the osteoporosis? Old age wala kosari. Deposit and kakapote. Vitamin D rakapote. Osteomalacia. Rickets telskara. Rickets kuda waka type of vitamin D deficiency. Vitamin D deficiency called as a rickets. Osteomalacia. Because of vitamin D is not insufficient. Calcium is not a factor to synthesize. క్వశ్చన్ వచ్చేసిందా? అర్థమైందా? ఇదంతా ఇవన్నీ ఏందమ్మా అంటే కాల్షియమే. అన్నిటికేంటి అమ్మా? హైపోకాల్సిమియా. దెర్ ఇస్ ఏ విటమిన్ డి ప్రాబ్లం. ఇదంతా దాంతోనే. అండర్స్టూడ్ ఆఫ్ దిస్? దెర్ ఇస్ ఏ నర్స్ మస్ట్ బి అవేర్ ఈటింగ్ మస్ మొక్కజొన్న తినేటి వాళ్ళకి ఏం ప్రాబ్లం ఉంటుంది? తెల్లగ్రా. ఎందుకంటే దాంట్లో డెఫిషియన్సీ నియాసిన్ ఉంటుంది కాబట్టి. ఏముంటుంది దాంట్లో డెఫిషియన్? మేజ్ ఈటింగ్ వాళ్ళలో డెఫిషియన్సీ ఏందమ్మా అంటే నియాసిన్. నియాసిన్ తెలుసా మీకు? వైటమిన్ B3 రైట్. నికోటినిక్ యాసిడ్. నియాసిన్ ఆర్ నికోటినిక్ యాసిడ్. ఇది కన్వర్టింగ్ ఫ్యాక్టర్ కదా రైట్. ఈ కన్వర్టింగ్ ఫ్యాక్టర్ అనేది డిఫెక్ట్ ఉండడం వల్ల పెలాగ్రా వస్తుంది. ఏమొస్తుంది? పెలాగ్రా వస్తుంది. యూ జస్ట్ గో విత్ దట్. ఓ ఇక్కడ ఒక ఆప్షన్ చెప్పలేదా? అదేనమ్మా అంటే ఇగో ఫ్యాటీ డెఫిషియన్సీ పడాసియే పైనోడర్మా. ఫ్యాట్ డెఫిషియన్సీ ఏమొస్తుంది అంటే పైనోడర్మా. పైరోడర్మా అంటేది ఫ్యాట్ డెఫిషియన్సీ అమ్మా. ఫ్యాట్ డెఫిషియన్సీ. ఫ్యాట్ డిక్రీజ్ అయితేనేమో పైరోడర్మా, ఇంక్రీజ్ అయితేనేమో ఒబేసిటీ. ఈ రెండు ఫ్యాట్ డెఫిషియన్సీ. ఇవన్నీ మీకు రాసిన B1 బెరిబెరి ఏంటి? వన్ ఆఫ్ ది ఫ్యాట్ సాల్యుబుల్ కోయాగ్లేషన్. ఇందాక చెప్పేసిన వైటమిన్
2, 7, 9, 10. ఓకే డన్. ఈజీ క్వశ్చన్స్ ఇట్లా రావాలి క్వశ్చన్ పేపర్ అంటే. ఐరన్ ఈజ్ ది మోస్ట్ అబ్జార్ప్షన్ ఫ్రమ్ చెప్పేసిన ఇందాకనే డియోడినమ్ ఆఫ్ స్మాల్ ఇండస్టైన్. డియోడినమ్ ఆఫ్ స్మాల్ ఇండస్టైన్ ఎంతసార్లు చెప్పిన అదే క్వశ్చన్ క్లియర్ కదా. రైట్ నెక్స్ట్ ఆల్ ఆర్ ద మ్యాక్రోన్యూట్రియన్స్ ఎక్సెప్ట్ మ్యాక్రోన్యూట్రియంట్ ఏంటండి మ్యాక్రోన్యూట్రియంట్ దేర్ ఇస్ ఏ కార్బోహైడ్రేట్ ఫ్యాట్ ప్రోటీన్. ఇంతకి ఆన్సర్ ఏది విటమిన్ విటమిన్ ఇస్ ఎక్సెప్ట్ అండి విటమిన్ ఇస్ ఎక్సెప్ట్ ఆన్సర్ ఎక్కడుంది అక్కడే విటమిన్ విటమిన్ ఇస్ ఎక్సెప్ట్ క్వశ్చన్. దెన్ లిక్విడ్ డైట్ ఆర్ యూజ్ ఇందాక చెప్పిన లిక్విడ్ డైట్ గ్యాస్ట్రైటిస్ డయేరియా పోస్ట్ ఆపరేటివ్ పేషెంట్ వెరీ గుడ్ మళ్ళీ పోస్ట్ ఆపరేటివ్ పేషెంట్ సరే అన్నిట్లో అయి ఉంటది రైట్ మోస్ట్లీ అలా దీస్ ఆన్సర్ ఏముంటదండి అలా దీస్ అయి ఉంటది. దిస్ ఈస్ అబౌట్ ద క్వశ్చన్ పేపర్ దెన్ ఐ విల్ గో విత్ ద ఇమీడియట్లీ ఐ విల్ గో విత్ ద టుడేస్ డాష్ బోర్డ్. దేర్ ఇస్ యువర్ మాస్టర్ బోర్డ్ మొత్తానికి అయితే పొద్దున సాయంత్రం మొత్తం 40-40-80 స్ట్రోక్ టుమారో ఎగ్జామ్ మైక్రోబయాలజీ టుమారో ఎగ్జామ్ టుమారో స్ట్రోక్ టైమ్ ఫర్ ద మైక్రోబయాలజీ. వెరీ గుడ్ బి ఫస్ట్ ర్యాంక్ ఈజ్ విఎస్ రెడ్డి ఫస్ట్ ర్యాంక్ 37 out of 40 వెరీ గుడ్. మౌనిక 33 వెరీ గుడ్ అండ్ బుక్యా స్వప్న 33 వెరీ గుడ్ అండ్ దెర్ ఈస్ ఏ మాధురి దెన్ ఇట్ కెన్ బి కాస్టింగ్ ఆఫ్ 32 దట్ ఆల్సో వెరీ గుడ్. దీస్ ఆర్ ద ర్యాంక్స్ హియర్ విఎస్ రెడ్డి ఈజ్ ఏ ఫస్ట్ ర్యాంక్ విత్ 37 మార్క్స్ కంగ్రాచులేషన్స్. Here also, right, a second rank. There is a overall globally second rank, Saidamma. Third rank, D. Ratna. And a fourth rank, M. Lakshmi. Nanda Rathod, fifth rank. D. Nagu, sixth rank. D. Nagu, maybe eighth rank. And Sarita, ninth rank. These are the top ten. Top ten intensive. This is about today's dashboard. Right? Stroke JND, strike JND. రైట్ ప్రస్తుతానికి అయితే స్ట్రోక్ అయిపోయింది ఇంటికి వెళ్ళి అందరు స్ట్రైక్ చేయండి. స్ట్రోక్ ఇస్ ఎండ్ గో విత్ ద స్ట్రైక్ స్ట్రైక్ అంటే 4 ఆప్షన్స్ కి ఆన్సర్ రాయడానికి స్ట్రైక్ అంటారు. థ్యాంక్ యూ.